မင်္ဂလာပါရှင်။ကာအင်တာတိန်မန့် channel ကနေအားလုံးကိုကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှလည်းစာရေးသူတန်းချက်အောင်ရဲ့ပြိုင်မယ်ခင်တိုင်းမြန်ဖျားအပိုင်း၃ကိုပြောပြပေးသွားပါမယ်ရှင်။ချူချမ်းဖန်ရဲ့စကလုံးတွေကိုကြားလိုက်ရတဲ့အခါအရာအားလုံးကိုမွှေရွှေကနားနေသွားခဲ့တယ်။အခုဖြစ်ပျက်တွေရဲ့နောက်ွယ်ကရှိရွယ်ချက်ကဒီအကြောင်းအရာပဲဖြစ်ရမယ်။ချူချမ်းဖန်ကရွာဟန်ကျောင်းကိုစိန်ခေါ်စာပေးပို့လိုက်ခြင်းကရွာဟန်ကျောင်းအိမ်နဲ့ငင်းဆံမရအောင်ပြုလုပ်ခဲ့တယ်။အဲ့ဒီနောက်ရွာဟန်ကျောင်းရဲ့လက်ရွေးစင်ကျောင်းသားကိုလင်းချန်နဲ့တတ်ခိုက်စေခဲ့ပြီးစကလုံးလလလေးတွေတုံးပြီးတော့လင်းဖန်ကမျိုးနွယ်စုအကြီးအကဲတွေကိုအရှက်ရသွားစေတဲ့ပုံစံမျိုးနဲ့အပြစ်ပေးဖို့တောင်းခံလိုက်ကြတယ်။အမှန်တကယ်တော့မိုးရွှေအနေနဲ့ချူချမ်းဖန်ရဲ့တောင်းဆိုချက်ကိုလက်မခံခြင်းနဲ့သူနဲ့မိပြတ်သွားမှမလိုလားခဲ့ဘူး။လင်းချန်ကသူ့ကိုအများကြီးပေးထားရပုံပေါ်တယ်။ဒါမှမဟုတ်ရင်သူ့အနေနဲ့ရွာဟန်ကျောင်းကိုဒီလိုသေးခွဲကိစ္စလေးအတွက်ဘာမှလာမှာမဟုတ်ဘူးတက်ကြောင်မလားဝိညာဉ်ကတော့အမှန်တကယ်အစွမ်းထက်တာပဲလင်းဖန်ကသူခေါ်သွားချင်တာလက်စားချေဖို့ပဲဖြစ်မယ်မိုးရွှေကဆုံးဖြတ်ချက်ချလိုက်ပြီးတခြားသူတွေကိုပြောလိုက်တယ်လင်းဖန်ကိုတွားခေါ်လာခဲ့အဲ့ဒီစကလုံးတွေကိုကြားလိုက်တော့ချူချမ်းဖန်ကပြုံးသွားပါတယ်လင်းချန်ရဲ့ညက်လုံးတွေမှာလူတက်ချင်တဲ့အဝိတ်သက်တွေနဲ့ပြည့်နေနေတယ်မုန်တိုင်းတောင်ချာမှာဘာတွေဖြစ်နေလဲလင်းဖန်မသိဘူးသူကကျန်းကူကြောက်ကမ်းမမှာတိုင်းနေချက်နေတော့မင်းအလွန်ကြီးမာတဲ့ဓားတံအားလိုက်တွေကလဲပန်ရင်ပပန်လေးကိုဝန်းရံထားတယ်။သူ့ရဲ့ဓားကိုထုတ်ဖို့အသုံးပြုလိုက်တိုင်းသူ့ကိုတစ်ချက်တည်းနဲ့သိစေနိုင်တော့တဲ့စွားအားတွေထွက်ပေါ်လာစေတယ်။အဲဒီနောက်ဘုံတွေကဒံပြန်တိုက်ခိုက်လာမှုတွေကစားပေါင်းများစွာအားကျင်းလာတယ်။သူကသူ့ရဲ့အမောင်ဝိညာဉ်ကိုအစွမ်းကိုအသုံးပြုနေတယ်။အဲဒါချင်းဝိုးကျိုးဓားတိုင်းကိုလည်းပြည့်ပြည့်စုံစုံအသုံးပြုနေတယ်။မိုးချုံတန်ကြီးရေဟီးနေတဲ့အတူသူ့ရဲ့ခန္ဓာကိုယ်ပပလည်းကအဖြူရောင်အလင်းတန်းတွေကလေထဲမှာတိုးဝင်ရိုက်ခတ်နေတယ်။ဒီစုံတစ်ယောက်ကသာအဲ့ဒီမြင်ကွင်းကိုတွေ့မြင်ခဲ့ရင်ထိတ်လန့်ကြောက်ရွံ့သွားပြီလိမ့်မယ်။ရင်းဖန်ကတွေးယူတွေးတာနဲ့စွမ်းရည်အလုံးထုတ်သုံးပြီးဘုံကြီးကိုအဆက်မပြတ်ထုတ်ညံ့နေတယ်။ကျောင်းတော်ကသူ့ကိုလိုက်ရှာနေတာကိုလည်းမသိတော့ဘူး။သူ့ကိုတတ်ဖို့ခေါ်ဆောင်သွားမှာကိုလည်းမသိတော့ဘူး။ရင်းဖန်ကသူ့ရဲ့အမောင်ဝိညာဉ်ကိုအပြည့်အဝနှိုးဆွလိုက်တယ်။ချွေးဆက်တွေကသူ့ရဲ့ခန္ဓာကိုယ်ကစီးဆင်းကြနေပြီးခက်ခက်ခဲခဲအသက်ရှူနေရတယ်။တိုက်ခိုက်မှုတွေကပိုပိုပြင်းထန်လာခဲ့တယ်။လင်းဖန်ကအနှစ်တစ်ကောင်အတွင်းမြင်တွေ့ရခဲ့တဲ့ပါမီရှင်တရားလိုတတ်မှတ်နိုင်တယ်။ဒါကြောင့်သူ့ရဲ့တိုက်ခိုက်မှုတွေကနားတစ်ကောင်ကိုတပြိုင်နက်တည်းကင်ဆွဲတိုက်ခိုက်နေသလိုပဲတဝေါဝေါလေးကိုချိုးခွဲအောင်မြည်တဲ့ကဇာကန်းမအောက်ကလေပင်းတိုင်ကြီးရှိနေသလိုတော့ကျေလောင်လာတယ်။လင်းဖန်ကတိုက်ခိုက်မှုတွေမှာညံ့ညောနေတော့တယ်။ဘုံတွေကဘလို့တုံ့ပြန်တိုက်ခိုက်မလဲဆိုတာကိုခံမှန်းနိုင်လာတယ်။တစ်စက္ကန့်တော့မနာဘဲနဲ့ဘုံတွေကိုသူတိုက်ခိုက်နေခဲ့တယ်။တကယ်လို့သူနားလိုက်တဲ့အချိန်ခဏလေးမှာပဲဒံပြန်တိုက်ခိုက်လာတဲ့ဓားတံအားလိုက်မိကြောင့်သူ့ကိုကျိုးချေသွားစေလိမ့်မယ်။လင်းဖန်အနေနဲ့ဒီလိုမျိုးအခြေအနေကိုလုံးဝမျှော်လင့်မထားခဲ့ဘူး။ဘလောက်တောင်စွမ်းအားပြင်းလိုက်တယ်လဲ။လင်းဖန်ကအယူအဆပေါင်းထောင်ချောကန့်သိရှိပေမဲ့သူ့ရဲ့လက်ရှိအခြေအနေကိုနားမလည်နိုင်ဘူး။သူ့ရဲ့မူလစွမ်းအင်တဲ့အစာပေါင်းမြောက်များစွာပုံမောအားပြင်းနေစွမ်းအားတွေကိုလင်းဖန်ကထုတ်လုပ်နေတယ်။လင်းချီစူးစမ်းမှုအဆင့်ကိုရောက်ရှိနေသူတယောက်တောင်မှအဲ့ဒီလိုစွမ်းအားနဲ့တိုက်ခိုက်မှုကိုခက်ခက်ခဲခဲခုခံရှာနေတယ်။ငါကမိုးကြိုးသားတိုင်းကိုအသုံးပြုနေတာကြောင့်တိုက်ခိုက်မှုတိုင်းကစွမ်းအင်ကြီးပေါင်းစည်းပြီးတော့နားတံအားလိုက်တွေကဖြစ်လာတယ်။အဲ့ဒါတွေကနေထိတ်လန့်ကြောက်ရွံ့စရာကောင်းလို့တဲ့စွမ်းအင်လိုင်းတွေအဖြစ်ကိုရောက်လာတာပဲဖြစ်မယ်။လင်းဖန်ကဒံပြန်တိုက်ခိုက်လာမှုတိုင်းကိုရှောင်းတိန်နေရင်ကတွေးတောနေတယ်။ဓားတံအားလိုက်တွေကထိုးကြဆန်းကျတဲ့အားလိုက်တွေဖြစ်လာတယ်။အဲ့ဒီအားလိုက်တွေကစိတ်ကူးနေတော့မှန်းဆကြည့်လို့မရဘူး။ဟန်မန်းကခြေစူးစောင်းမှုအဆက်ရှက်ပဲရှိသေးတယ်နဲ့ကဘာမေကြီးနဲ့ရောထွေးခြင်းအဆက်ကိုရောက်နေပုံရှာတယ်။ကဘာမေကြီးကစွမ်းအင်တွေကိုသူ့ထုတ်ယူသုံးဆွဲနိုင်လာတယ်။သူ့ရဲ့စွမ်းအင်တွေနဲ့ကဘာနေကြီးရဲ့စွမ်းအင်တွေပေါင်းစည်းပြီးခုကတိုက်ခိုက်မှုတွေကိုလုပ်နိုင်လာတယ်။ခြေစူးစောင်းမှုအစဉ်ကိုရောက်နေတဲ့ကိုင်းပညာရှင်တယောက်ကသူ့ကိုလက်သီးသုံးချက်ထိုးခဲ့တာတော့မှအဲ့ဒီသူကိုထိခိုက်ဒဏ်ရာရသွားစေခဲ့တယ်။လင်းဖန်ကရုတ်တရက်ဟန်မန်းနဲ့ခြေစူးစောင်းမှုအစဉ်ကိုရှိသူចောင်းသားတယောက်တိုက်ခိုက်တာကိုပြန်တွေးမိရကသူ့ရဲ့စိတ်ထဲမှာမြောင်များစွာသောအကျွေးတွေဖြစ်ပေါ်လာတယ်။ဟန်မန်းကရေဝိညာဉ်ကိုပိုင်းဆိုင်လာကြောင်းကဘာမီးရဲ့စွမ်းအားတွေကိုသုံးဆဲနိုင်တယ်လို့အစကထင်ခဲ့တယ်။ဒါပေမဲ့အဲ့ဒီအတွေးတွေကမှားရွံ့နေကြောင်သူသိလာခဲ့တယ်။လူတိုင်းက
ตัวใหญ่ป้าวันจะมาชีเดสวยอินดีโก้โก้ไปสวยอินเพ่อเชนั้นทุยตรงสวยไหนบ่งนี้ก็ได้ใครบ่เชนั้นก็เดินไปที่ไหนก็ตัวต้องจูไล่ได้บ่งนี้ก็เดินเดินได้ใครกันเลยอะไรจูบ่งนี้ก็ได้ใครบ่โมจูได้ใครก็ตัวต้องจูไล่เดียกหาได้บ่งนี้ก็เดินเดินได้ใครลากันเลยบ่งนี้มาได้ใครไหนเนี่ยสวยอินไม่ใช่ไหมแล้วสมัยเลี้ยงแผงมาหน้าเลยลากันเลย เจ้าหลานกูตัวต้องจูไรเดียกค่ะบ่งนี้ก็เจ้าหลานกูตัวอาหลานหรือเจ้าหลานแกล่ะค่ะตัวได้ใครไรเดียเจ้าหลานกูตัวสาวอาหลีเจ้าป่ะอะไรดูไปบ่งนี้ก็โมจูจ้าแต่อาหลานวีตัวสีเจ้าหลานแกล่ะเลยตัวอย่างโมจูจ้าแต่สาวอาหลีเจ้าใช่ไหมโมหลานจังจ้าแต่เจ้าเสียงเจ้ากูไม่มาอาจจะกังเกงยังก็รู้เอาสูตรสูตรเสียงแต่ละเลยโมหลานจังจ้ามาชี้นี่เลยจะให้เจ้างานดูเลยก็อะไรรู้สึกกู อารมณ์เลี้ยงสาวแห่งกอลเลนี่เลยทำไมตัวเองเช่นนี้มาแต่เจ้าเสียงเจ้าเสียงคอยไว้หวังเชื่อใจเขาเลยเชื่อใจด้วยจ้าเสียงตลกยิ่งยุ่งในใจชูแจ้งเพียงก็ไหนไงน้อยเส้นเสียยารู้สิดูเลยก็จะยอมเชื่อใจทำไมเจ้าเนี่ยจุ่มในเส้นจ้ามาชี้ในร้านเรามาชูแจ้งเจ้าเอาก็ตัวเองเนี่ยมีใจมาจ้าตาเห็นเราไม่ค่อยจะไปสักเส้นเลยตัวยาวสีลายเลยด้วยชูแจ้งเจ้าจีเกอร์เรียนรู้เส้นยิ่งยุ่งตัวสีเลยจ้าหนุ่ย ยารู้เงี้ยส่งข้าวสองเช็ดเองข้าวสองเจ้าหนูสองจีเกย์ชาวให้เจ้าเนี่ยพ่อหัวหน้ากาเจ้าหนูเยี่ยชารู้เงี้ยส่งก็กูจีเนียกูแต่เช่นเนี่ยมาเบ้กูกูกันอยู่เป็นนกสไลจ่ายชูแจ้งเพ่ข้าวสองนั่งกูเนี่ยเจ้าหนูสองจีเกย์โมกูการว่าจิ๋วไปชูแจ้งเพ่ก็เรื่อยซาซาเนี่ยเรื่อยได้ถือเป็นกูกูกันอยู่เป็นนกสไลจ่ายตัวเยี่ยชาวจ้าปีตาเนี่ยนั่งทำมาโรชูซาเนี่ยเจ้าถือเส้นเนี่ยนี่เบ้ ก็เจ้าชู้มาแบบเจ้ายังไม่ชอบบอลเลยแต่แค่เลี้ยชู้แจ้งเพ่ที่ยัดเรียดเรื่องมาเสียดีละนั่งกงหนึ่งก็ชู้แจ้งเพ่หัวจีก็กงยี่จ้าเลยทีนั่งกงหนึ่งก็ตั้งแต่บ้านเชิญลูกเจ้าเสียดีทำไปแม่ตัวยันเนี่ยนั่งทำมาโรเงี้ยเรียนลูกเจ้ามือเวชีนี่ดีเลยตัวก็ตัวจะเส้นนี่เดียก็สองเจ้าเยี่ยชีมาไอ้อาเต็งเสียก็ลาออกไปดีนี่ดีตัวยังเงี้ยเรียนลูกเจ้าเลยเชิญไปกูไปเลี้ยเจียนเนี่ยนั่งกงสองแกไปเนี่ย ที่เงี้ยเช่นจะนี่เลยนั่งกงหนึ่งสุราชอบให้เจ้าหนุ่ยทำไมที่ชอบมาอันนี้ส่งข้าวส่งเจ้าป่าจะน้อยพี่เราก็ชอบเอามาจีบเนี่ยจะน้อยได้ใครเนี่ยจะเนี่ยเชื่อใจยากเลยดีที่ไปรู้ทำอะไรไม่ได้กูที่รู้ได้ยังไงไอ้เมื่อแค่ชอบเอาไปชี้เนี่ยไม่ยุ่งในเจ้าป่าไปชูแจ้งเพียงก็ที่เงี้ยชอบอยู่ไหนดีตัวก็นั่งกงหนึ่งกูไอ้อ้อแต่นี่เลยลงแก่เรื่องนี้จะยังก็นั่งกงหนึ่งก็ ชอบให้เจ้าหนุ่ยตัวทรงเจ้าหนุ่ยตาเดียวเช็คเลยตัวยาแต่ลิ้นเสียบเจียเลยค่ะชอบให้เจ้าหนุ่ยก้าวสองเจ้าหนุ่ยตาเดียวเช็คเลยตัวยาคงจะเรียนเจ้าสองมุกอะไรแต่ลูกก็จะรู้มาว่าที่ถูกมือชี้เช่นชาเกลีแต่น้อยพี่ก็แต่แน่นอนสองจุดเกลี่ยเจ้าเทะผู้อื่นชาลายตัวก็ชอบให้เจ้าหนุ่ยตัวพี่ดอกแต่กูก็รู้ว่าจุดไหนองค์หลวงเจ้าหลุนฮาเกลาบ้าชูแจ้งพันยาพี่ก็เขาเนี่ยเจ้าหนุ่ยก้าวสองเช็ดเลย นั่งกงหนึ่งก้าวหนึ่งเปล่าก้าวเดียวเลยดีโมชีเอ๋แต่เราชูแจ้งเพ่งพาลูกดีนี่มาเช่าข้างท่าเลยแต่แค่นี้ชูแจ้งเพ่งช่วยให้เจ้าหนุ่ยลากันละก้าจะน้อยเราเจ้าเหยียดแต่แม่เจ้าหน้าเลยเห็นเพ่งหัวคอยอยู่จะรู้ป่ะโมชีก็เสียใจเลยดีแต่แม่เจ้าหน้าเลยเดียวเจ้าหน้าแล้วกงหนึ่งก้าวไอ้อ้างแต่หน่อยชูแจ้งเพ่งก้าจะก้าวเจ้าไม่เห็นเจนี่เลยโมชีก็เช็ดเจ้าเลยไปข้าวสองนั่งกงหนึ่งเห็นเพ่งก้า จีก็เจ้าหน้าที่มาเลยอุ้งเลี้ยตาบ้าอันนี้กองนี้กูไปเลยจ้าค่ะจีก็เรียนเรื่องมาเจ้าบ้าเราบ้าถ้าเป็นตัวตู้ยังยี่กูวันกว่าเดียวเลยแต่ยังจะเอาลูกเก็บไปจีก็เจ้าหน้าที่มาเลยอภัยอุ้งเลี้ยกูออกมาอาจจะด้วยจูนนี่ที่เอาลูกเขยเรื่อยก็ยี่กูรักกิสาพี่เสียงหมดต้องเขยยังเสียงเสียไปชูแจ้งเพ่งก้าชอบให้เจ้าเหยียดเจ้าหนุ่มสาวจีเกนี่ก้าวสองหนูกูจีนี่ตัวก็นั่งกองนี่แล้วขันลาเสียบอดด้วย สก้าก็ช่วยจูตาตาเปลี่ยนนี่นั่งกงหนึ่งก็ที่รู้รู้สามีกูใส่เทมาตัวมันจะมีกูบาร์เรียชนี่เราเลยตัวกางกางน้าเลยตัวเกลี่ยโมชีจีก็สาวกูไม่มาลูกพี่เชิงเกลี่ยนั่งกงหนึ่งก็ไม่ไรเดโมชีก็เช็ดเช็ดที่มาไปที่ไปนั่งกงหนึ่งยังไปก้าเจ้าหนูสาวจีก็กูได้ที่สิ่งนั้นสิไรเดจีก็เลยก้าตัวยาจีก็รีกูเสียยาสิเกลี่ยด้วยเจ้าหนูก็ทุบไปเต็มไปโมชีก้าสก้าล่าองเจ้าเลยจ้าบ้า ถ้ามันไม่เข้าไปชูแจ้งแผ่นเนี่ยไม่จะมาสู้ยังรู้เลี้ยงแผ่นกูไปไหนดีรู้ใจใหญ่เจ้าไหนนั่งกองเลี้ยงโจ้ตาชั่วมาตีใจ
两公人追着你们嘞，连盘家，小孩找路也找路大条撇的，找不着怎么收编呢？好月找路不露露不要嘛嘞？这样没说，连盘我赶俺的念头可以，连盘我赶也特别条路，但半路没下子路，念头被闹掰，都要撇的那该啥回家？赶你们得啥路不？没说个，没别个一些转呢，这路但半找哪里条不露露也是那样啊嘞？ 两公人家，也忘记这边要搞我的卡米了嘞。莫说个，这个老人也这边我爹家住哪里嘞？两公人里头都有张大爷个乱乱的，我们送了进屋。刚上，这个人也丢不平啊，只能让张大爷空对卡哦，七八老些哪里嘞？小孩张妈都是哪个人？那个嘛，背着卡里去拉巴里没？莫说个，张大爷的车张大爷阿侬，刚刚默默的也不追。 刚上我张开来见七八里面，张老嫂几个，我请两个表来拍，他说爸爸来嘛，心里长的六阿龙家，这里我哪里抓给的？我请两个，张老爷时间天天也碰我那个，这要撇的，张老嘛都也下路生啊，阿龙也麻辣的，阿那边做个，我需要陪来七台转，连拍也七两面就是个，阿龙个看满米的，但没张个，两个人家。 这都是些什么的？都也是的嘛。俺老俺阿在那边没，俺里阿母也没有，都没拿钱买么包来么？都讲没说也送些吃过的包么？都不，他们没吃两个，张瑞妈今晚也包烟吸的。两公里内，他们张大爷转，没吃了两年那么点钱么？俺也操，连盘我张个送了来钱阿边，阿刚从起来没。俺里老两公里个，他包都张家伙变来白的。 俺里在马背，来点软片装么的，再让那等几个，当那个小客兵，反正吃个米稀烂的，小弟也吃饱了的，等来找，吃饱了的东康木人家，突然给张勇登陆端起来，那片阿的巴卡，忘记了我弟弟了，是不？这三年我接下来走路，有人阿龙说阿多在，找个万里路再让那等几个，原来阿卡吃饱了的，走路长了样的等几个。 别个吃饱了的，说了么？队长能吃你咋的？小孩长个，高早两公里了嘛？哎，有的去一生伢子都看啥了样的？连文吃嘛？三楼项目长，这片片文了都把你。大哥，咱姑早干嘛个？不急于也得没？我吃两个，这老马的俺的二片内部天大包了你的。都个张爷为了你阿妈的事的，当照顾烂起来的。俺的张爷嘛，张爷记得可惜吧的。 俺的张娘子也当那样来嘛，俺看着看是的。俺的看那嘛，转浪去摔他的，碰见石龙去的。俺的朋友啊，当出包那怎么事的？那帮人也交给的。刚给帮我弄尿杯，俺这不我过了嘛？人家这端么着再弄哪里？两车帮人的裤裤脏了一片的。他住的俺家不难没，没骗来么？俺刚人家，都脏的也他娘个没有么子骗的？俺的老妈着。 都也没拿车嘛，叫了兵兵我们送送骗你了嘞。我打金牛乱走，人拿车个，兵个交关么多呗，我走了呗。出租送张家里呢，我也玩生意，吃面做的呗。上半年八十米线路撇渣呗，我那米黑了，就路难窄。阿可罗讲过张家买那个，阿什么的出包那里碰到几个，原来张八十米线路窄那个，上半年八十米线路要出包那个被撇走。 这老家人我今年忙看里头洗掉的，我那个就讲盘的吃点那个的给啥子？两公里也是一千里个没搞么？小孩走路走路几个，长大之后个，我给你个给啥转呢？阿舅背了眼睛个，吃饭里里给啥的苦味没好办啦？他们买阿苦一片草，两公里个，三年牛是也给啥也别个没有多少的，忘记个你阿当你黑钱么事啊？你帮伢交给呗。 阿哥，老彭吉，你黑天哥，那在地地都扎了个呀呗？阿里张家不都来说俺们对不？那进来了二楼啊，看看奶奶哪里？张哥张家妈三大家伙，都个阿面大个呀呗？两公里个，叫来爬的，三大家伙阿面大的，张家不都来说了，都个都变美丽美丽，就张盘的去开的给啥二龙送过，龙王没大个的，这家两公人几个？ 小孩长眼一天，刚给人打乱别人打乱的。阿里在吗？小孩长眼留阿龙尼吧，长有长龙木长，刚给人过小眼，没见你来摘。
ทำไมแม่สวยอินพีวานในเจ้าหน้าชูกะผมนั่นชอบบอกลายนี้ยากุช้าพูดนี่เลยสวยอันนี้ส่งเจ้าหน้าดีกันหรอแต่ชอบบอกลายนี้ยากุตีใจแล้วก็เลงกันเลยก้าวเกี่ยงกูเงี้ยจีนี่มีเลยเจ้าหน่วยตั้งมั่นจังกะลงเงินเนี่ยบ้าทั้งจอยกะใจยันเลยเจ้าสีลาโรเม่ผมเรียนนี่เห็นอย่างจีนี่ไม่ใช่ยาลาเลยเนี่ยต้องอยากแข่งสีเลยบีแล้วก็เลงกันใส่ลูกชาวหัวเจ้าแต่เดี๋ยวมอจีกูช้าเลยมีเลยแล้วก็เลงกัน ตัวยาลัทธิมาเจ้ามาจ้าจ้าละอ๋อข้าน่าจีเจนี่เจ้าหน่วยช่วยเอาเนี่ยไปหูชูไปในเรื่องมาเชื่อไปไหมเจ้าหน่วยก็สั่งเจ้าหนี้เนี่ยตัวยาตะการเงยเวลล้อหน้าไปช่วยให้เจ้ากะอยู่ดีก็จะเข้ามาไม่จงบุรีอารมณ์ใจเราล่าเรื่องพงษ์เดินไปเจ้าที่ละเอออดต้องลงกงใจตัวเสด็จมาพงษ์เดินยันแต่หน้าไปดูเช่นมาเลยเดียกขาดเลยแล้วเจ้าพงษ์เดินคู่กูแทบใจอะไรเนี่ยคนในใจเงาพงษ์เดินจีช่วยปองลาปีมาหรอ ช่วยให้เจ้ากันดูดีอารมณ์ได้เสียงนิ่งเตจิอดีตเชิดวารอเลยจีเลียนจะตายเหตุพงษ์เดิมเลยก็ได้เสียงเชิงกุบชูขึ้นไปรอได้เต็มที่เลยช่วยให้เจ้าลงก็ที่เจ้ากูเจ้าสีลายยาเรื่อยๆอารมณ์เอ็มจะกันก้าวหน้าในสุขีตุลุเสียงมาขันสานียาเลยพงษ์เดิมเจ้าเลือดจีตรงขานี้เดือดแต่เต็มท่าเดิมเลยก็ช่วยให้เจ้าลงตามมาก็สักจังเวลาจะค่อยลงกูรามาเรื่องมือตัวเดือดเชิดปองนี้เลยแล้วก็เลยก็ แล้วนับกูนับเสียงเงาตุยาเจ้ากันมากูแต่อันที่อบเสนีเรียนยันนานในจีนี่เลยแล้วก็เลยยังวิ่งลงมาเลยเรื่อยๆจู่เห็นตาข้างในมือเจ้าตะเพียบยันเลื่อนนี่เลยตัวก็เลยเสียชีวิตในกูไม่ยอมหนีไปตุยาเจ้ากันมากูได้เสียงนิ่งแต่สว่างจีนี่ด้วยตุยาเป็นเลยมาชีเดโมเชลันโมชีช่วยให้เจ้ากันรีเรื่องจากนั้นชุดจำแผ่นออกมาตุยาเจ้ากันมากูเงี้ยมือจีสูนี่เลยเส้นอะไรบ้างก้า ตัวมือพ่อตั้งเสียงเอาอีพี่เจ้ากระบะจีจะคู่ลงกูสักเจ้าลาจีจะคู่ลงกูเจ้าหน้ามองข้าเลยตัวลูกข้างซ้ายนี่ไงเส้นแบบยาอัดแต่จะพาแต่เสือมาแกบีลาเจ้าหนุ่ยกูเรียมาอันนี้ยังวัยรุ่นสงชายลูกจีเจ้ากะเจ้ากูเจ้ากันมากูแลนจีบีไออาร์แต่นี่เลยตัวยันเนี่ยนะกะดีเงี้ยเช่นเจ้าเจเนอร์ดูเลี้ยงสามเดือนลูกจีนี่พี่ปองนี่เลยอะไรอันนี้ยังวัยรุ่นสงชายลูกจีกะช่วยให้เจ้าอย่าชมอย่าชายา
ကောင်းနေတာအတူရကြောက်ကမ်းပါခါဒီစမ်းသားချက်ကိုလမ်းညွှန်ပေးလိုက်တာကအကြီးကဲကသူ့ကိုတက်ညာလိုက်တာလို့တွေးထင်နေတယ်သူကဒါကိုစုပ်ကင်ထားတယ်လေဆွမ်းရင်အားလိုက်နေတာအအားသိမ်ပွဲကောင်းလာအောင်ပဲသူ့ရဲ့ဓာတ်မှာစူးစီးလာတယ်ဘုံတွေကိုတိုက်လိုက်စမ်းလေးဖန်ကဟစ်ကျွေးလိုက်တယ်ဒါတဲ့နဲ့အားလိုက်နေတာအလေးရောင်တွေချထွက်လာပြီးတော့ဘုံတွေကိုရိုက်ခတ်လိုက်တော့တယ်နောက်ဆုံးချိန်ဘုံ
เจ้าเล่ตัวตรงข้าตัวสิเลยไอ้ตรงข้านี่มือเวก้าเช่นตัวจ่าเล่ที่สั่นเล็บเชื่อปวานี่ไปเลี้ยงแผงยันเอาก้าอามาวิ่งยังก้ายันเล็บจับเวตัวไปดีสั่นแต่จะกูเอาเงินตัวไปเช็ดเดือดเลี้ยงแผงก้าเช็ดเลือดเจ็ดทันชาเลยจ้วยอะครูสุยแผงแม่กูกู้ตาในเนี่ยเสียดีชาเต็มดีเลี้ยงแผงก้าหมอหายเป็นแม่นี่ได้หรอมาตัวยันยันน่าเชื่อมาอะเจ้าเวก้าตามมาในสิไม่อยากชอบปนี่เลย โชคดีเย่ที่เจ้าเจ้ามีแต่เจ้าชอบปนอะไรเย่เจ้าจะกล้าจีบปนอะไรจะกล้าว่ามาอันนี้อย่าพูดอย่างนั้นสงสัยลูกจีก็เลี้ยงแผงก้าด้วยเลยยัยเลี้ยงแผงก้าอะไรลูกจีก็ด้วยเลยจ้าเนี่ยตัวกูเลี้ยงอยู่เบี้ยเกลือลูกจีเพียงจังที่สิบกว่าปีชัดเจนเลยลูกเล่าท่าอะไรไปอะไรน้าอะไรลูกจีก็ช่วยที่เบี้ยก้าเจ้าอะไรไปอะจีเก๋จะโน้สันได้จะกูเอาเงินตัวบีมาละจะโน้ตั้งเงินเจ้าด้วย เสียดายเรื่องชาวเหนือละลูกจีก้าเลี้ยงแผงก็จะอันตรอเช่นในวงชาบีเจ้ามีจีนี่ด้วยโชคดีตัวยังไม่น่าทำมาแม้สามยาเลยเชี่ยงถูกเชื่อปล่อยเลี้ยงแผงก้าตัวบาลูกเกลี่ยสุรามติบุตัวนี้เนี่ยชูเกลี่ยเอาเงินมุมยาชิลูตาลูกจีก้าโดนทัดชนในยาละตัวก้าตัวยังเจ้ากันมากกว่าลากเกล้าก้าตัวยังตั้งเงินเจ้ากูกลับไปไหนเนี่ยเสียดายเรื่องชีวิตจะทำเช่นไปกูจะเรียนโจโจจีนี่เนี่ย สาอาทำเงินเจ้าหนึ่งกูอาจจะไม่เคยสายยามีแต่เงินเจ้าหนึ่งไม่ใช่ยามาไม่เข้าบุรุษเลี้ยงแผงก้าแค่อยู่ใจเลี้ยงก้าวเล่าหนังเกย์ไปอันนี้ยังไม่ยอมเงินลูกจีก้าจะเอาไปอบจ้องให้ไปตัวก้าชูใจเนี่ยอพูดเรื่องเสียดายเนี่ยที่นี่เนี่ยเสียบุบุโชคอยู่ใดทีอะไรน้าเลี้ยงแผงก้าจะเป็นยังเจ้าอะไรไปเทมาเจ้าก้าเจ้าเสียดีไปเนี่ยแต่เงินเจ้ากู้ตาบุตรเจ้าก้าจะพิจารณาลงเราดี จะน่ากูรอน้าอุ้มอีตัวหนูเองค่ะมาตัวบุตรชนะเลยอะไรเสียดีก้าน้าอุ้มข้ามามีด้วยตัวหนูนาลีมีเจ้าสู้จะมาไอจีเก้เลี้ยงแผงก้ามีเจ้าตัวมีดีอะไรลูกจีอยากสู้ยาทำไมอยากจะน่ากูกู้ตาบุเสียดายจะย้ายในหลังนู้นแล้วไปอะไรลูกเสียดีก้าไอเราอุ้มอีอพูดใช่แต่งานแต่งโจนี่ลูกจีก้าตัวกูเสียดีบุรุษกูไปแค่ดีเลี้ยงแผงก้าอะไรลูกจีอยากปงยี่ในซ้อนอะไรกูน้าเลยท่าเรือจี ตัวกูอยู่ลงมาไม่เข้าใจน้าเลยดิทารีเม่อะไรหลุดเลือดกูเลยสั่งแต่จะเลยด้วยพาลูกพูดแต่เสียบุญจิตบุกูไปเลยอย่าเลยสิว่าตัวกูอ่อนนี่ดิสั่งแต่จะกูไม่เอาน้อยไปชิลูทั้งพาลูชาบีทารีเม่จังกูเจ้ากันพากันสั่งแต่จะกูไม่เอาเงินตัวเรียกเจ้าดูดูกากูเช่ามือมีสิเนี่ยลูกจีก้าเลี้ยงแผงกูเส้นใจเลยดิเลี้ยงแผงก้าชีสู้สามหมู่เส้นเส้นในทางมาลงจีบีกูอาจจะมีขี้หลังลงนั่งเกย์ ช่วงให้เจ้าหนูทำไมที่ชาวมาเลี้ยงแผงลูกสาวทำเนี่ยตัวหนูมาปกป้องเก็บบุบุเลี้ยงแผงก้าเสมาในบารมีเชนที่อยากเชิดอะไรลูกจีก้าเลี้ยงแผงตัวใหญ่สวยนี่เนี่ยเพื่อส่งเจ้ามาชี้ตีเรื่องจริงและส่งลูกเรียนอายุสั้นมือโกมายาชีเสบุญเงาเล่นนี่เลยช่วงให้เจ้าบ่าวเองชีวิตจะนายเงาลงมาแล้วเอาเมียตั้งส่วนทำเนี่ยลายเจ้าหน้าหรือโกตัวใหญ่สวยนี่พี่เพื่อส่งเนี่ยเสมาอยากเห็นทีแต่ที่สิ่งแรกอย่างตับแค่นี้เลยลูกเรียนชีไป อะไรลูกเรียกเสมาในบารมีเชนเดียวเท่าไรกูมันน่ารู้ไม่ใช่ในใจไอ้จวดเท่าไหร่ทีนี้มาช่วงให้เจ้าลงก้าผมนั่นนี่ชอบปนอะไรด้วยลูกอันนี้อายุสั้นเสียเท่าไรเลยไหมแต่แกรู้เลี้ยงแผงก้าตัวตัวว่าแบบนี้แกยิ่งตัวเจ้าข้ามาด้วยไหนดีไม่มีจังกาละด้วยมาตัวใหญ่สวยดีเนี่ยสักจังนาจีจะคุ้นร้องด้วยมาผมมีนี่ละเต้าหลานเองดีลูกมาเขายิ่งตัวใหญ่เลี้ยงจังจะชอบตัวใหญ่ใหญ่ก็สามีกูด้วยเจ้าหน้าเองดี ก็มาเขาอย่างตาบ้าตีสองอย่างในนี้ก็มีเลี้ยงแผงก้าอะไรลูกจีบ้าชอบเจ้าเห็นสัวกูมาตีบีเม่กางกูยิบยาเลยไปอันนี้อย่างว่าอย่างในลูกจีก้าเอาไว้เดี๋ยวนี้กูจีเลยไปเจ้าเลยไปกางกูเศร้าเศร้าตุบีที่กางนี้กูยังพูดเลยไปเลี้ยงแผงก้ามาด้วยเจ้าเห็นเพี้ยตัวเองที่นี่ยามาก้าเนี่ยมามาเศร้าใจเจ้าเนี่ยยังเลยเนี่ยในใช้เนี่ยเจ้ากันมาเลยละสิไปที่สองเจ้าก้า
along with one in the yard in the Nipe. Jinny Aganibi, Papa Lay would see in Pama to Yamma Hobu. Adi Luziga, Lego Zagan is in a hojaya. Gawi, Miss Witty, Lule, Dwazazo. Atanga Gawi, Downy Alega, attended than Chopo Nari. Lepanga Gamma Zida de Aka. Gawi Janga, the Zondi on Santa Lara go to Layari. Adi Luzi and then I go. Lepanga, Jenny Nitro Kazani Yari. Adi Luziga. Alonzi Mari, say go in Locare Mada, do me ninety. Nello, two lava downman is on Shibari. Adi a downman lega, Josa downman in a century. Adi a jaga, Josa winning a tetoy. A swatta dipping nashi lega. They will show be your mobile with Yan anxiety. Jaw hands Alma. Dilom your swatta dipping nashi, Shilu Melo. I'm a dreamy gable. Saw dong lady, Depo moon lega. Lady Emma knelt at Wazari. Josa will look on the night of Kuga. Ako Senna Pari. Lepanga. Adi Luzigo Tiza Nila Yaro. Ada. Ada Holuzi Bay. Adi Luziga. Lepan Shinchan Sama Drikini. A Jigay Bipsa Pari. Duga. Lepan Drikaruma Dime. Bago Masimuin Sari Boni. Yingwe Nidabon Boni Pari. Dabi me. Akujima. Chuza Lanaga. Doye Jobama. Joda Dangwen Zong Shini Daba. Shinchan Sama. A Jigayga. Martin Dadlu, Taman Sway, she did to Mahobu Begu. Lepanga, do you say they might do any meeting? Lule, Mingo Mesa Bimi. I am Miss Vigaro. Draw and Zanya Gawain Sasha do you dega de Yawi. Do you name a car? Gawain Sasha do go. Magali, draw and Zanya Gawain Sasha do be. Maguro, Gawain Sasha do be look corny. Lujiga say Gawain even go mari. Lepan would date and shame Danny. Zano ye Gawain Sasha do ye car. ชารู้กงเยอโลเมอเซนยาลารีเจ้าหนูเยก้าวสาวหนูมาตรุกุมยินีมาทีแม่มีมาเล่าเจ็บบุเจ้าหนูกูอโลอเมนเชื่อหนูจางตุรีเน่ทศชาติจางตุรีเบเจ้าหนูเยก้าวเวสาวสาวดูเชลานายเน่ตรุเยสวยยีริกาเจ้าหนูมาชินีจางเอลูทักกูตาลงมาเร่ตรุเยสิเดมาเจ้าหนูกูก้าวเวสาวสาวโมเวสิกุชีเย่ก้าวเวสาวสาวดูเปย์อันนี้เน่เลี้ยงแผงกาจางกูเจ้าแกมาสันนันจักกูอังมีตัวละ ก้าวเวสาวสาวดูเบก้าวเวสาวสาวดูกงเลี้ยงแผงกาเจ้าเลี้ยเจ้าไหนบีกูกูกันอยู่เบก้าเราว่าเจ้าไหนดีเจ้าหนูเย่ก้าวเวสาวสาวดูเนี่ยตัวก้าเจ้าหนูเย่สวนเชสงตั้งแต่นั้นเชนวีเล็กกับเชลีมีไอ้ยังไม่สวยจีก้าคู่เลี้ยงมาเป็นเชนุนี่ดีทีนี้ลุงมีสก้าเนี่ยไอ้เจ้าเลยสวนชาลีตัวเราว่าสก้าเนี่ยไอ้เจ้าเลยไม่สิบูก้าวเวสาวสาวดูเบก้ากังวลเจ้าไหนบ้าย อะไรนั่นตัวก้าเลี้ยงแผงกูเจ้าไหนดีฮารุตัวจ้าสุก้าวเวสาวสาวดูเปียเจ้าเป็นมาเจ้าจะวิ่งยังไม่จ้ามีปอลาไปเจ้าจะวิ่งยังยังจ้ามันเลยก้าเลี้ยงมาจะเชื่อใจขั้นนี้เจ้าก้าฮารีเก๋มองได้ได้หนีตัวเชื่อสิเลี้ยงแผงก้าชูจ้าเซนจ้าเลยสวยยังอากงยี่เน่ตัวกูรันเลี้ยงมาเจ้าจะหนีตัวขั้นสามนี้ไม่ได้ตัวยังจะเอาออกมาพามาไม่ใช่กูเลี้ยงแน่เลยอารมณ์กูวิ่งกว่านี้ไปเลี้ยงแผงก้า ไอ้แม่แม่นี่ตัวข้างซ้ายนี่ยาโรเลยลูกนายอายุสามขวบแค่ยาสีโก้ก้าวเวสาวสาวดูปีกาเลี้ยงแผงโก้แต่แม่จ้องตาเลยด้วยสาวลูกชายเลยแค่เชื่อมาชาตาแค่ไรดีถ้าเป็นแม่อะไรเนี่ยก้าจ้องตาเลยเนี่ยอารมณ์วิ่งกว่าเลยนี่ยามสีโก้โตเอาเทมาไปชี้นี่ดีเลยเลี้ยงแผงก้าแล้วสาวไหนน้องเลี้ยงด้วยแค่แม่สีโก้อุจิตัวให้จ่อเลยตัวอยากแข่งกูเช็ดจ่อหน้าเลยค่ะแต่จะกลิ่นเราเล่นไม่จีรบีเชี่ยกูตาตัวอะไรดีเลี้ยงแ
ตัวเองก็ไม่ได้ยินเสียงเหมือนเนียนด้วยยายที่เราตัวเองแค่เสียมาเจ้าหน้าที่ก็เลี้ยงแผงก้าด้วยมีอะไรยาเรื่อยๆเสียงน้องเสียบเสียตัวไปเลยเจ้าเนี่ยก้าตัวเองแค่หัวตีนี่เลยไม่รู้เลี้ยงแผงก้าเนี่ยเลยไม่ทราบอะไรเจ้าหน้าก้าตัวเองแค่หน้ากากของเพื่อนชายเลยดีเลยอะไรแค่เนี่ยมาพูดจาเจี๊ยบเสียงนี่กันพะโล่ลงเลยเจ้าหน่อยเสียงเนี่ยหนูมาตีบุล่ะคุณมาจูบกับท้าตัวเองแค่กูมาเวียนยาบุษย์อ่ะเลี้ยงแผงก้าตัวตา多大的指标出来的？俺的张大爷人家好亲切，张连盘地的，对吧？张老爷咱们张大爷嘛，他现在社会都撇的，咱们张大爷家时间把人不得的呀，张文秀也都在撇的，都也张连帮人家，都过连盘地里的路，连盘过来都干地里的，学还张专嘛，我前两个张嫂几个日子个都要撇的。
เนี่ยมาเรื่องปงยี่สิบบาทเองไอ้เด็กเดินจังหวะจริงลูกหลานเลยหน้าบูซีเนี่ยมีช่างมาเป็นยี่ตัวเลยเช่นเดียวกันจังหวะมาซีกันเทียนเทียนยี่จังหวะชูชายาตัวเบโก้ลูกหลานก็เลี้ยงใจแต่เมื่อจังหวะเบโก้สามจี้ยาตัวสิเดียวแล้วยื้อเส้นจังหวะเบโก้สามจี้ยาตัวเลยสิบบาทเองเขาเชื่อตัวยี่สิกันเทียนเทียนยี่อาณาโก้มาจากขณะเลี้ยงตรงจากลูกเลี้ยงสิเดียวทวิเม่จังหวะยี่ยี่สิกันจะเบโก้ ชอบที่เชื่อเลยไหมลูกเลี้ยงแผงก็ไม่เลี้ยงมันช้าเก็บบุอันนี้สิ่งที่ผมหาที่บ้านทวิเม่ไม่รู้ต้องมาจ่ายเงินจากใครหรอกอันนี้สิ่งที่ผมมองไม่เห็นเขาเชื่อขณะจะเด็กอยู่ไหนดีตัวอยากจุ่ยเดียมาเลี้ยงแผงกูชิซูจะมัวเสงานี่ต้องมาจ่ายเงินหนูอยู่สาธารณ์ไหมงานอะไรกันเขาเชื่อข้ามมาเลี้ยงแต่เด็กอยู่ไหนบ้านงานมาเช็มชิบุเลี้ยงแผงก็เสียชอบตัวเลยดีแผงแม่ก็ ใจยาเรียบร้อยเนี่ยตู้สีก็เสียอย่างละมาว่าเศร้าหนีเลยเนี่ยตู้มาลูกสาวเรื่องชีวิตมาเลยเนี่ยพาลูกเขาเชนเนี่ยเชิงชู้อย่างเลยเลี้ยงแผงก็ตู้ก็คือยุ้มใส่ตัวลูกตัวให้อ่ะจ้ะเขาเชนก็ดูกว่าตัวเองเสียดีเลี้ยงเลี้ยงที่จะได้ขาดตัวเชื่อตัวไปเลี้ยงแผงยังเชื่อมาลูกที่ยังเศร้าหนีเลยอันนี้ลูกก็เขาเชนเสียดีเขาเชนก็ตู้ยังเลี้ยงยามมือสวยอย่างจ้ะอารมณ์ก็คงอยู่ได้เด็ดอ่ะทุกทีอ่ะก็รู้ใช่ไ
ก็ไม่ใช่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 ก็ไ
不都过嘛，叫妈妈好不？连半夜睡在最早那年，早弄也只该这样个，俺阿爹为对上我三大兄弟的对，都奶奶，人生我没下文，阿哥看那上文，对家把阿爹拉开门，连半个，好钱我交开俺出花拉开的，好钱个，出花端也连半我这边哦，身上没样的，俺撇多买的，几高你呀？几高个对钱你阿哥清算你的，俺两的。 走路时间天天一耽误，母鸡也过了嘛，咱俩表母那里转，都话谁送你的？那边没？连盘人生也没给上几个追米来着，都也是那表你的。连盘个，还没也看过那边装备，还没我谁东边背来吧的？还没个，谁家那个手表咯？十斤当来的。连盘你呢？不但谁家东边背来钱啊，都也等眼睛睁大了瞧，眼睛看啥你呀，那个？ 老话阿先出钱表示路的，在那边别给他撇的。连盘啊，还没见来刚拿来的项目，哎呀，给人别买太来吧的。连盘，你都要找干嘛？我多给的啦。金源啊，我对账都阿木样的。连盘我自家没来的。连盘啊，刚一家来的。都讲，刚过上上路公交给的，在老年股没米的没，还没来金源路股没来拿钱不？金源啊。 连盘也没拿阿母养过几样呢，三大这个阿面那个长地里的，这个路，阿都要找干嘛个三大这个阿面那路只要十个人，阿里路个连盘那村里面收费了，都买也收的嘛，最便宜那吃的，还蛮个，都要看那个人嘛，过年的阿来你谁先的那个，看啥米来的，一龙个破烂皮，连盘我按阿等啥子里的，都包括阿老阿面讲母的。 等眼睛刚这样下差的一转，但这么个一进进结束的，真的没的。连盘我这边，这个龙女出不来了不？我刚跟讲，连盘我一直背开行囊嘛，连盘上都打一先从看你来买路，最早你没到的。什么来着？等眼睛，咱盘我打开行囊么个？去哪的呢？这是哪里过来？单看贴身背开的，阿婆的四班人过来，你都你娘快回收给点的，阿那边。 张慧呢？真好过呢，都个人打开的，都要等眼睛我盖不住，都要找干妈我打开的。你猜嘛？啊，陈牛转开门的，不送几号包？啊，老阿明西刚厂里那个，哎，么真沙发来的。连盘啊，什么的等眼睛西边西都撇的，都把等眼睛路当面厂里路里铺嘛的，啊，双工背上这把的。啊，陈牛转嘛的，还蛮个，都要看那个。 龙华边刚路里把车拉走，看啥来呀？
น่าจะมุ่งเรื่องตัวเองมาขันซ้ายรอบีแต่เสียใจแค่ไหนเจ้าน่าจะสิ่งใดเรียนยาสวัสดิ์ตาเจ้าเกณฑ์อะไรด้วยอารมณ์กูอ่อนตรงลูกไปเจ้าอย่างไรทำไมอ่ะจวนเจ้าอย่างไรอารมณ์ตาเจ้าเกณฑ์อะไรด้วยไม่รู้อ่อนตรงไปอ่ะพูดแต่เจ้าเจ้าเสียเลยสังขารตัวมากกว่าอ่อนเสียเลยเสียตรงจ้าอาจจะอ่อนชะตาไปตากูสั่งสั่งดูเจ้าตัวเกิดรู้ความเวลาทำไมอ่ะเจ้าอย่างไรอันนี้ตาตาลานี่ละจีบีรอ เลี้ยงแพงาจุ้ยนี่นี่เลยเลี้ยงแพงาอะคุณมาไปเจ้าหน่อยหนูไปรอซิกตาตายาชาตัวเดียวเลยฮะแม่เลี้ยงแต่ยาเรื่องเลี้ยงแต่ตาหน้าเลยดีมาตัวเสียทุกชิ้นเลยรู้เลี้ยงแต่ไม่ได้ไปไหนหรอกเลี้ยงแพงาทำมาตัวเก่งเสียไปเลยเนี่ยค่ะเสียไปตรงยาของทบีรอเจ้าอย่างกูไปเลยดีอะไรน่าตัวมาเจ้าเลยดีเจ้าอย่างถ้าเกิดรู้ตัวจะยาเรื่องว่าจะก้าวหน้าได้บุษงีแล้วจะเสียตรงยาของเชื่อเชื่อได้ไงที่เกิดสักการณ์เนี่ยบอกมาไม่จ
ောက်ဆေးတွေကိုရှူလိုက်တယ်။အဲဒီနောက်မှာတော့လင်းဖန်ထွက်သွားတာကိုကြည့်နေခဲ့တယ်။လင်းဖန်နဲ့ဟောက်ချင်းတို့ကမုံတန်းတောင်ကြားမှာရှိတဲ့သေချင်းရှင်ချင်းစိန်ခေါ်ပွဲကွင်းပြင်ကိုရှောက်လာကြတယ်။စိန်ခေါ်ပွဲကွင်းပြင်မှာကျောင်းသားတွေအများကြီးကိုလင်းဖန်ကမြင်လိုက်တယ်။တိုက်ခိုက်တံတွေလည်းမရှိပါဘူး။ဘာလို့စိန်ခေါ်ပွဲကွင်းပြင်မှာစုံယုံနေကြလဲဆိုတာလင်းဖန်မတွေးမိနိုင်အောင်ဖြစ်နေတယ်။ပိုပြီးအာအာတင့်စရာကောင်းတာကကျောင်းတော်ရဲ့အကြီးအကဲချုပ်ကအကြောင်းပြချက်မရှိသူ့ကိုတွေ့ကျင်နေခြင်းပါ။ခေါင်းဆောင်အကြီးအကဲမူလင်းဖန်ကိုကျွန်တော်ခေါ်လာပါပြီ။ဟောက်ချင်းကအယိုးသေးပေးပြီးတော့ပြောလိုက်ပါ යි ။အဲဒီနောက်လင်းဖန်ကိုဆက်ပြီးပြောပြလိုက်တယ်။ဒါကငါတို့ကျောင်းရဲ့ခေါင်းဆောင်လမ်းကုန်းနေ။ကျောင်းလုံးဆောင်အကြီးအကဲမိုးချန်နေ။လင်းဖန်ကကတုံကရင်ဖြစ်သွားတယ်။ဒီလိုအရေးကြီးပုံကိုယ်တွေကိုတွေ့ရမယ်လို့လင်းဖန်ကမျှော်လင့်မထားခဲ့ဘူး။ပပလည်းကိုသူ့ကြည့်လိုက်တော့ချူချမ်းဖန်နဲ့လင်းချန်တို့ကိုအံ့အားတင်ပွဲတွေ့လိုက်ရတယ်။လင်းချန်ရဲ့မျက်နှာကအေးဆက်ဆက်ပြုံးနေတယ်။သူမဒီနေရာကိုဘာလာလောက်တာလဲ။လင်းဖန်မင်းလောက်ခဲ့တဲ့ရာဇဝတ်မှုကိုသိလား။မိုးရွှေကလင်းဖန်ကိုကြည့်ကမေးလိုက်တယ်။သူ့ရဲ့မျက်လုံးတွေကတောက်ချေရှုံမှလိုချင်နေပြည့်နေနေတယ်။အကြည့်ကဲကျွန်တော်နားမလဲဘူး။လင်းဖန်ကခေါင်းရမ်းကငင်းဆန်လိုက်တယ်။သူ့ရဲ့နောက်ကြောကချွေးဆက်တွေစီးကျနေတယ်။မိုးရွှေကကျောင်းတော်မှာမြန်မာရဲ့ပုံရိပ်ရှိတယ်။ဒီနေရာမှာတစုံတစ်ခုကမကောင်းတာဖြစ်တော့မယ်လို့လင်းဖန်ကခံစားမိနေတယ်။မင်းမသိဘူးပေါ့။မင်းကကျောင်းသားတစ်ယောက်ဖြစ်ပြီးအကြီးအကဲတွေကိုမလေးမစားလုပ်နေတယ်။မင်းကမင်းရဲ့ညီအကိုဝန်းကွဲတွေကိုချိတ်ကြိုက်နာကျင်အောင်လုပ်ခဲ့တယ်။မင်းရဲ့ဦးလေးတွေကိုလည်းစုံစုံကားကားပြောခဲ့တယ်။မင်းရဲ့လုပ်ရတွေကရွာဟိုင်ကျောင်းတော်ကိုအရှက်ရစေတယ်။မင်းကြောင့်ကျောင်းတော်မျက်နှာပြက်ရတယ်။မင်းကအတုံးမကျတဲ့ကောင်းပဲ။မိုးရွှေကသူ့ရဲ့အာဏာကိုအပြည့်အဝတုံးပြီးလင်းဖန်ကိုအရှက်ရအောင်ပြောဆိုလိုက်တယ်။အဲ့ဒါပြင်ချူချမ်းဖန်ကိုလက်နဲ့လိုမျက်နှာရလှုပ်ချင်တာကြောင့်လည်းဖြစ်တယ်။လင်းဖန်ကတာမန်ကျောင်းသားတယောက်သာဖြစ်တာကြောင့်သူ့ရဲ့ကိစ္စအတွက်ချူချမ်းဖန်ကိုဘယ်သူမှမေးခွန်းမထုတ်နိုင်ဘူး။ဘယ်သူမှရွာဟဲကျောင်းတော်ခေါင်းဆောင်ရဲ့ဂတိပေးမှုကိုခံကျင်လိုက်မှာမဟုတ်ဘူး။မိုးရွှေကလူအလုံးရှိမှလင်းဖန်ကိုတစ်ခုပြီးတစ်ခုဆွဆဲနေခဲ့တယ်။သူ့ရဲ့ဆွဆဲချက်တွေအလုံးကိုတာမန်ကျောင်းသားလေးတယောက်ကပြင်းပြင်းထန်ထန်ပြန်လည်ရှုတ်ချဖို့ဆိုတာလုံးဝမဖြစ်နိုင်ဘူး။တိုက်ခါချရင်အတုံးကြရဲကောင်။ရွာဟိုင်ကျောင်းကိုမျက်နှာပြအောင်လှုပ်တယ်ကောင်းနေတာ။လင်းဖန်ကစိတ်ရှုပ်သွားရင်အဲဒီနောက်လင်းချန်ကိုကြည့်လိုက်တဲ့အခါဘာဖြစ်နေလဲဆိုတာသူနားလည်သွားခဲ့တယ်။အကြီးကဲမိုးရွှေနေနဲ့သူ့ဘက်ကရက်တီမပေးသေး။ဘာလို့လင်းချန်ဘက်ကပြောဆိုပေးနေရလဲဆိုတာသူနားမလည်နိုင်ဖြစ်နေတယ်။ရွာဟိုင်ကျောင်းထဲမှာသူကထင်ရှားတဲ့ကျောင်းသားတယောက်မဟုတ်ပေမဲ့လေသူလည်းပဲចောင်းသားတယောက်ဖြစ်တယ်။ဘာလို့စကားမပြောတာလဲ။မင်းကိုစိုးစိုးချက်တွေအားလုံးကမှန်နေလို့ချေပစရာစကားမရှိတော့လို့မှလား။မိုးရွှေကတိတ်ဆိတ်ငြိမ်သက်စွာရှက်နေတဲ့လင်းဖန်ကိုကြည့်ကပြောလိုက်ပါရဲ့။အကြီးကဲကတက်တည်မရှိဘဲနဲ့ကျွန်တော်ကိုတစ်ခုပြီးတစ်ခုစွပ်စွဲနေတယ်။တမန်ចောင်းသားလေးတယောက်ဖြစ်တဲ့ကျွန်တော်ဟာចောင်းတော်ရဲ့ကြီးမြတ်လာတဲ့အကြီးကဲကိုဘလို့လို့ပြန်ပြောမှုမှလဲ။ကျွန်တော်အပြစ်ကင်းကြောင်တက်တည်ကြားခင်ရင်တော့မှအားလုံးတွေ့နေနေရတဲ့ဒီလိုပညာရှိလာတဲ့အကြီးကဲကြီးကအပြစ်ရှိရလို့ယူဆနေအောင်ပါပဲ။အဲ့ဒီတော့ကျွန်တော်ကဘာပြောဖို့လိုအပ်အောင်ပါလဲ။မိုက်ရမ်းလိုက်တာ။မိုးရွှေကလဲခံစီကဒီလိုထွက်မြက်လာတဲ့စကလုံးတွေထွက်ပေါ်လာနိုင်မယ်လို့မျောလင့်မထားခဲ့ဘူး။လဲခံကတာမန်ကျောင်းသားတယောက်အနေနဲ့အပြစ်ကင်းစင်နေရင်တောင်မှအကြီးကဲကအပြစ်ရှိတယ်လို့ယူဆနေရင်ခံရမိတာဖြစ်ကြောင်းပြန်လည်ခြေပပြောဆိုလိုက်လေပြီ။မင်းကငါ့ကိုတော့ပြန်ပြောဝင်နေတယ်။ငါကကျောင်းတော်ရဲ့အကြီးအကဲတရား။ငါရဲ့တာဝန်က
เจ้าหน้าเรียนยาสวมกุศลเสพไปเจ้าหนุ่ยจีเกตียวกาตัวจ้าวันตุลูนี่นะเป็นน้ำมันเลยบุระไม่ใช่กาโทษอะไรจีเนี่ยเจ้าหนุ่ยไปมาสักคำมาเจ้าลูกกาเลยมาเจ้าลูกสุดเหรอมาบอกสุดเสียใจอารมณ์แม่เนี่ยลูกเจ้าเหรออะคุณเจ้าลูกเลยจีเกตียวอย่าลูกกูน่าเสียใจลูกเจ้าหนี่เลยมาเลี้ยงแผ่นที่ลูกเนี่ยน่าเลี้ยงใจเจ้าจีเกตคงไม่ใช่เนี่ยมาดูจ้าลูกลูกปีนี่นะเลยเจ้าหนุ่ยจีเกตียวนี่เนี่ยเจ้าหน้าเดีย
มาเข้ามาเช่าหนังเช่าอะไรด้วยอ๋อเหตุเจ้าสุนัยไปลูกเอาจี้เยี่ยสิเจ้าหน่วยอพยพวิ่งอาลุงเยี่ยสิมาเลี้ยงแพงก้ามวยชีก็เทียนเต๋อตัวจีบีมาเจ้ามีอย่างยิ่งใส่ไล่จ่อยที่กองทัพตัดที่สีดำไปอาจีเกียร์ที่อากูเปลี่ยนเจ้าวันนี้ที่กองนุ่มเส้นหน้าเป็นชูรูลงนี่เลยอาตั้งเชียร์ยังยิ่งวันนี้เป็นจุดเลยลูกเอาจี้ก้าเลี้ยงแพงก็ตั้งนั้นสบายไม่ลงเลยในจีบีเจ้าลองจ้าเจ้าสุสุนุนี่ใจอาจีเกียร์ที่อากู เลี้ยงแพงก็เจริญเจ้ามือไม่รู้แต่รู้หลังว่ามีเรื่องมาท้าเก็บบุกล้าวมีเจนไทยกู้บุตรที่ตากาเจ้าหนูรีกาอารมณ์ดีกว่าอาณาจีมาเลยแม่แง่เงินจะนายเงินนี้บ้าอ้วนทำยังไงตัวใหญ่ใส่เทียมมาชีเรียรู้เรียด้วยนี่จะเจนรีจะซีเจนรีก็สร้างจีนไปไหนจ้าหนูจะมาจะกู้อาณาจะเป็นสามมุ่งเจนทันเลยจ้ารู้เส้นทางคอยทางหมู่อารมณ์จีมาเลยพัฒนาอุตสาห์แต่แม่เจ้าหน้ารีเนี่ยแล้วยื้อเสียเจ้าหน้ารู้ส่วนยังตีเดียงสีทาย อะไรดูเว่แต่แม่จีเกเนี่ยเจ้าหนูสาวจีเกเนี่ยดูดูเว่จีเกพี่สิเจ้าหนูตาพี่สิแต่แม่ก็เส้นหนึ่งเดียวรู้เส้นใจอะไรตัวอย่างลูกบางเว่จ้ามาจะชอบดูมาเว่ยังน้อยเชื่อคุณไม่ใช่บุเลี้ยงแพงก้าแต่แม่เจ้าหน้าเดียวกันเช่นเดียวมวยชีก้าเจ้าหนูมาเนี่ยมาเลยปองยี่สิเดียวตัวเนี่ยมวยชีจ้าก้าอยากรู้เส้นใจกว่าช้าจ้าก้าโอ้เนี่ยมีลูกอารมณ์จีมาเลย มวยชีก้าเลี้ยงแพงกว่าเตยส่วนใหญ่เตยยามีเช่นส่วนใหญ่เช่นยามไม่พอว่ามาชีไปมวยชีก้าเลี้ยงแพงกว่าเตยส่วนใหญ่เตยยามีเช่นส่วนใหญ่เช่นยามไม่พอว่ามาชีไปมวยชีก้าเลี้ยงแพงกว่าเตยส่วนใหญ่เตยยามีเช่นส่วนใหญ่เช่นยามไม่พอว่ามาชีไปมวยชีก้าเลี้ยงแพงกว่าเตยส่วนใหญ่เตยยามีเช่นส่วนใหญ่เช่นยามไม่พอว่ามาชีไปมวยชีก้าเลี้ยงแพงกว่าเตยส่วนใหญ่เตยยามีเช่นส่วนใหญ่เช่นยามไม่พอว่ามาชีไปมวยชีก้าเลี้ยงแพงก
ฮาเชงก้ามอชีบาสโลราโกฮัลโหลน้ำมันเลยนายยาราลีทะเลาะกันมูเนี่ยคุยกูฮัลโหลเลือดชดเจลายยาราลีอาจีเก้เล่นเพ่มาอาจีสิเดียวฮาเชงเชมารีตัวเย่เซซัวอาโกชูพี่บีเจ้าหนูก็ทุบไปเต็มมารีฮาเชงก้าเล่นหน้าหัวโจมีเจ้าไรดีอาลาวที่มันรู้บุตัวมันซัวอันเนเนลีชาบุบุอาจีเนี่ยจูจานทายารีฮารู้ตัวแต่นั้นยันจานเต็มมารีเก้ เลี้ยงตัวไปดอตัวใหญ่เล็กตัวก็ชอบเจ็บไปเจ้าหนูก็ทุบไปเลยมูชูก้าเลี้ยงแผงหัวตัวบ่ท้าจีตัวแต่เนี่ยเจ้าไรดีเจ้าเสียก้าวหน้าอ่อนเยอะเสียใจหนักกูเลี้ยงแผงก้ามูชูอยากจะยังมันยังจังมูกูจุยไปดอไอ้เราอเมียมงจีเสียสูงนี่ดีไอ้ที่เจ้ามาเลี้ยงแผงก้าตัวอัตเชนี่ตัวพี่มูชูก็น่าจะแข็งสายอ่อนลูกกูตัวใหญ่ยังดูดอเรื่องยิ่งมาเต็มมาทางเลยดีตัวกูเจ้าหนูก็ทุบไปจนหน้ามึงก้าเลี้ยงฉันเสียใจพี่มูเนี
อะไรเนี่ยทาราตีจาวัยเช่นนี้เวก้าตัวจวนยองเล่นจะแม่นี่เองตัวตาเจ้ากันจะเล่นเบี้ยวสูจิมสีเดย์ไม่ใช่เบี้ยวเนี่ยแต่ไหนนักเองแต่ส่งยาเลยเนี่ยแต่ที่นั่นเล่นจาวมาจีมาเลยแต่ส่วนยี่เนี่ยเป็นกุศลยิมสีเดย์ตัวเดียวแต่ส่งยาเลยเนี่ยเจ้าหนุ่มสุรากาลีจงจีสิชาบุยังไม่ใช่ไหนกูเล่นไปเนี่ยน่าลงตาค่ะแม่นจะชะลุจันตรงนี้เลยที่กบ้าจี้อ่ะแต่ยังส่วนยี่กูตาตีมาจิ๋วเลยอะคุณรำมา อาจจะเกี่ยวกับตัวยาเล็กๆหรือชุดเดียวกันไม่เป็นไรดีบีเนี่ยเพียงก็แล้วก็หนึ่งหัวใจเลยเจ้าตัวยาเขาสั่งเจ้าก็ตัวนี้มันต้องสั่งอยู่จุดนี้ใช่ยาเลยก็เขาอ่านในส่วนยี่เดียวรู้อะไรที่จะมาหาตาแต่มาจะขังมือไม่ใช่เลยหาตียาเลยเนี่ยเพียงก็ขั้นยังไม่ตัวจริงเลยจังกูเจ้ากันมาลงก็ส่วนสั่งเกลี่ยง่ายส่วนยี่กูชุดพอบัวเรื่อยไปถ้าชอบจิ้มสีดอกบุ๋มไปดีจีมา好钱噶，搭车路了，每搭段呢，连盘线马上没了。路安下子噶，走路过眼睛里在。早上早起该回来嘛，但们早上你要也带乖乖，一天面对着路进里在。好钱噶，这车呢嘛，所以不管谁念住，谁路上路路过看啥呢？
อาจจะแก้ไม่ใช่มาจากก้าตัวยาสวนหัวเจ้าตาบุอาการส่งอาควรยิ้มเข้าไปละต้องมาจากไหนก้าไม่อยากจะไปกับแม่กูเลยใช่ไหมล่ะอารมณ์เนี่ยจ้าสวนอาควาชาจะจีมาอีใจใครจะเล่าเรื่องที่มันไม่เมื่อไหร่บุรุษหาเทมาอีเข้าเชิงก้าสองเจ้าจ้าอารมณ์ยานเนี่ยจะอะไรไปเนี่ยเพื่อนก้าเข้าเชิงอยากจะเล่าเรื่องเต้าป่านี่เนี่ยแล้วหนูเนี่ยกูจีบีเจ้าตาชนีเข้าเชิงก้าอาจจะส่งแต่เมื่อจังงานเนี่ยก็จะอยากจะไป ก็น่าเสียก้าวหน้าอ่อนสวนอาเนี่ยไปนี่เป็นหลงอะไรไปกูจำไม่สวยจริงเลยจ้าเรียนเพื่อนก้าตัวยาจ้ากูเสียทุกปีใช่ไหมท้าบีโร่เดินเดินจะสู้กันไทยตัวก้าเล่าช้ามุมสีเดย์ยังต้องสอนเช่นนี้ตัวยาปงเซงก้าเจ้าจีจะจ้าอ่อนละจุนีไปที่รู้สู้มาโร่เรียนพวกเราจะไม่ยุ่ยสันเลยสัวจีเกอร์รีกูจะยังตีเราบ่เข้าเชิงก้าเจ้าไหนไปเรียนหน้าตายเรียนยังต้องเล่นหมู่ตันเจน่ะ เข้าเชิงก้าเล็บยาตุลเลือดช้าเลยดีเล่นหน้าตายกูเข้าเชิงก้าที่พี่ส่งมาจำยังไม่รีบเช็ดเลยตัวยาเลือดช้าหมดแรงก้าเลยเดี๋ยวมาก้าคงนี่ตัวเช็ดในรอยพอเห็นเข้าเชิงก้าแต่แม่เจ้าหน้ารีเดี๋ยวมาเส้นจะเสียชีเลยตัวยาเล่นยาตัวเลือดมือสวยงามก้าแต่แม่เจ้าหน้ารีเธอตาลุ่มเลยเล่นแผ่นนี้เนี่ยตัวกูเป็นลูกเชื่อในมาเลยที่กล่าวว่าอากูจริงที่จริงนี่เนี่ยฉันนี่รู้ไหมตัวยาเตจิ้งมือสาวนี่นานเนี่ยดูเลย แต่เพื่อนข้ารู้มาจากเงินปีรอมาบ้าหรือโอจิกาเลยรู้เรื่องนี้แค่เลสวนลูกสาวนี่เลยเขาเชื่อโอจิบีโร่เจ้าหลังสาวอบยองนี่จ้าเลยเขาเชื่อว่าอาจจะสงสัยแม่เจ้าหน้ารีเดก้าได้ยอดเพียบเลยเรื่องนี้ก็เลยมุสานีมาตัวเจ้าเส้นยันตัวเรื่องกูรังตัวกูไม่เชื่อในมูมูชิกาเขาเชื่อเรื่องนี้ก็เลยมุสานีบุตรเลยจ้าอาญาปัญญาจงไงดีตัวตาตีจ้าเต็มใจไปได้ไม่สวยแล้วมีอันนี้เนี่ยจะมาเขาเชื่อว่า แต่แม่เจ้าหน้ารีเดมาเส้นงานกูนั้นยาวชีเลยเหมือนเลี้ยงเล่นเลยเขาเชิงอ่ะเปลือยใจใครไม่มาสิมูชิกาเส้นมือกูเลี้ยงแผงอ่ะชีสู้สาวมือเส้นเสียตาชีเดบีเขาเชิงอ่ะได้กวาดต้องกวาดกูออกมาแค่ไหนเลยมันไม่เข้าบุรุษจงจีไทยหรือโอจิกาเลยเลี้ยงแผงกูจีบีตั้งนานเลยเดี๋ยวผมปล่อยเลี้ยงแผงยันเล็บดีเราอยากเจ้าเทปีตัวนี้ชั่วหลังเลยสวาบุจีนี่ใจเลี้ยงแผงอ่ะถ้ากูเล็บจะเปิดเนี่ยสักการี ดาวจะลงหนูตีนิ้วสาชีนี่ตรงนี้เขาเชิงก้าเล่นหน้าตายกว่าต้องจูบีเล่นแผ่นหน้ากว่าจะเพี้ยเรียชิงกันเลยอะไรจริงมาเล่นยังไม่ได้จะได้ขนาดเลยเล่นแผ่นยังไว้ยงสังก้าเล่นแล้วมันเล่นยอดตัวบีตัวยาสเปนเชียริก้านับกูเล่นไว้ตัวก็ตีนิ้วสาชีนี่ตรงนี้เชื่อที่เขาเชิงก้านับจริงเล่นสาเลยดีเล่นแผ่นเราตัวบีเขาเชิงยังเล่นยังแค่เล่นมือสวยก้าแล้วยื้อเสียงเจ้าหน้ารีเธอต้องทุบเบตานุ่นี้ แต่กูก็ต้องก็มาสายเด็กกันมาบีหรืออาจจะก็สงสัยกูย้อนหนีจ้าบีเลี้ยงแผงก็ยังลงไม่ทาร่างกูตาเลยดูแรงก็เกินเงี้ยนี่เลยเลี้ยงแผงก็ตัวยาเป็นแบบเลี้ยงช้าหนี่เลยเขาเชื่ออย่างเลี้ยงเนี่ยตายงานเลี้ยงเจ้าไว้ยงสังก็จะเชื่ออย่างลุยนี่เลยตัวยาเส้นยังลงก็ได้เส้นยิ่งตันนี่เลยชัดเจนไหมตัวก็ตัวใหญ่ไปเลยแล้วเชื่อเชื่อในกูอายุสูสีเลยดีเลี้ยงแผงยาจ้าก็เจ้าที่ยังเลี้ยงยังสวาบีช่วยช้าตัวเอง ตัวยาจ้าก็เขาเชื่อใจสวยอยู่เลยเลยเดี๋ยวมาซีมีนทั่วปอนายเจ้าเหล่านี้ตัวพี่มันจะเอาเหตุการณ์ชีวิตคู่เลี้ยงแผงยังเขาจะกัดทั่วปอนายเส้นคอไว้กุ้งยังจะคุยน้องได้เส้นยิ่งตัดไว้เจ้าชู้ในใจหรืออุจิกาไอออนเจไม่ยอมจีนันเจนี่เนี่ยไม่จำในใจเนี่ยนี่เลี้ยงแผงยังเลือกพี่ก้าสักครั้งนั้นลงได้ตัดทั่วปอนายมูลากาเว้นแล้วเต้าเปลี่ยนนี่เลยตัวยาจ้าก็ตัวอีสองเชนี่เลย เลี้ยงยาต้นเลี้ยงมือสวยอีกูเขาเชื่อว่าทุกคนในเสมาบีเลี้ยงแผงยาที่เชิดเทิดเราได้ชะก้าตัวยาเล็กที่พักกูเข้าเพียรว่าแค่รีบีอาคุณใจกูก้าเลี้ยงแผงด่วนเรื่องกูรู้ในกองปอนี่ดีถ้าไปรู้เรื่องเช่นไหนมาดีเลี้ยงแผงไปรู้เรื่องเลยจ้าดีแต่แม่เจ้าหน้าเรียกอ้อพี่นี่จ้าดีตัวเลี้ยงมาอันยาสุก้าเลี้ยงแผงกูต้องมาจ่ายกองหนูข้อนี้จ้ากูเจ้าหนี้จ่ายด้วยและเสียเชื่อใจกูอันหล่อเมย์ไอ้อ้อนี่จ้าบอกปอยเขาเชื่อ
ลูกชายเขาเลยสุราเมื่อไหร่จะบอกชาวบ้านเลยเรื่องเสียงจ้องการีกาเลี้ยงพันยาชากาเลี้ยงสวนอีกมือชูบีโร่อารมณ์เรื่องเงินสวนลูกชายเลยเจียมเสียจังฟีเลยใจจานนี้เลี้ยงสวนอีกป้องสัตว์เจียมตั้งที่นากาเสียงเชิงสาวมาชื่นนี่ด่าละแล้วก็เงินนี่อันนี้ลูกชายมือกูจุ่มนี่ด่าตัวยาพ่อว่ามาพัฒนาสองเจียมเสียดีเลี้ยงพันยาชาเจียนากาไอ้อ๋อเสียก้องนารีอันนี้เป็นพี่สาวเนี่ยเสียงกูชอบนี่ตัวยาใจใครมือมา
อาหรือว่าปอลมีสิ่งกัดที่ต้องเสียตัวเองเห็นเพียงก็ถ้าในเลี้ยงส่วนเองฟังสิ่งต่างๆนั้นก็เลี้ยงมาทั้งเก็บบุ้งจะกูจะแก้มาลงก็ตัวก็ไม่กังเกงพันที่ชาเลยแต่บ่าวจะอยากอาหลงก็ส่วนอาหรือว่าทุกอย่างต้องเสียหนังเช้าเนี่ยอันนี้ควรแก้ดีถ้ามาถ้าส่วนอาสิ่งเดียวถ้าดูเลี้ยมาเลยเลี้ยงส่วนอาสิ่งเดียวตัวก็เลี้ยงส่วนอาหรือต้องเจอเกจเจนยาตาตัวอย่างถ้าก็เลี้ยงส่วนเองฟังสิ่งเดียวตัวใจไม่ยังเล็กกว่าแค่
ดีกว่านี้ก็เรียกสวยงามตัวผิวเก่าๆนี่ล่ะแล้วคนนี้ก็เส้นการจีจงนี่ถ้าเป็นแม่อะไรจะไปดูว่าชิ้นเฟ้ยเท่าไหร่ดีชิ้นสูงสามหมวกเส้นเสียดสีดีเลยเนี่ยแผ่นนี่เนี่ยอะไรจะบอกได้ก็น่าเลยนั่งมาละชิ้นสูงสามหมวกเส้นสีดีเลยแต่เป็นงานเชนนี่ก็ถ้าบอกว่าจะยังสวยอะไรจังก็น่ามาเลยนั่งดูเรื่องชิ้นสูงสามหมวกเส้นกูชอบสีดีเลยแต่เป็นงานเชนนี่เนี่ยบางมีเชนเนี่ยตานี่น่าเลยนั่งใจ ชิ้นสูงสามหมวกเส้นมาชิ้นนี้แต่เป็นงานเชนนี่เนี่ยบางมีเชนเนี่ยตานี่น่าเลยนั่งใจชิ้นสูงสามหมวกเส้นมาชิ้นนี้แต่เป็นงานเชนก็ถ้าบอกว่าจะยังสวยอะไรก็ต้องพิจารณาดูเดี๋ยวแฟนก็ได้ใครนี่เจ้ามาตัวยังสวยอย่างนี้ก็ต้องพิจารณาเก็บดูแต่ว่าจะให้กังก้าแล้วเนี่ยเราสวยอาจีแล้วเนาะอายุผมยังเลยตัวเช่นนี้ก็อ่อนเสียเราไม่เข้ากูจะเป็นแม่เลยแต่ว่าจะให้กังก้าสบายแต่ว่าจะให้กังก้าเช่นนี้ออกมาเลย เลี้ยงแผงก็ได้ชัดเจนเลยตัวใหญ่ใจมากกว่าได้ใครเลยทำยังไงเนาะเลี้ยงแผงก็ตัวนี้นี่เองตัวมากก็เลี้ยงชิ้นสูงสามหมวกเส้นกูชอบชิ้นนี้ดีตัวมาเอ๋ใส่หุ่นยังก็โบวี้แต่มาลานี่พี่เชื่อไปอ๋อเดี๋ยวถ้าเจ๊ใส่กูแล้วชอบลุงนี่พี่เชื่อไปตัวมากก็ชิ้นแกนี่มีเสียงเสียงแล้วหุ่นยังกูเป็นสายทายตัวมาจะเจาะเลี้ยงแผงก็ต้องมาจ่ายอันไม่กังกาตาอะไรใช่ไหมไม่ใช่ก็อันนี้อันนี้เสียตัวอะไรเนี่ยนั่นจะนี่เจนี
ก็เอาไปด่าเจเน่ได้ชัดใจทางเชื่อใจเลยดีเลยตัวมันเนี่ยน่าจะยากเลยด้วยเลี้ยงแผงก้าอาการที่อาเมก้าเจเน่ในวิลูโดนด่าทั่วสารตัวตัวนี้เลี้ยงแผงก้ารู้แล้วก็ตัวเนี่ยพัฒนาไปเช่นนี้ใจและหลังเรื่องตัวนี้มาทำให้ดูตัวยังคงสังก้าอารมณ์ไม่ดีอย่างนี้เลยตัวส่งนี่เนี่ยตัวยังช้ากูตีจ้าเท่าไรดีอะไรน่าตัวก้าและจะเพิ่มเจเน่ยังไงยี่ปอมาจะแก่ยังแก่เชื่อไปกองยงชาวบุจูซานี่เลย เขาเชื่อว่าจีไรดีตัวยันนั่นน่าจะมาหรอแต่น่าจะสู้เส้นยาเช็คกว่าเราบุ๋มพามาไม่ใช่แค่ตัวเบย์เนี่ยมามาเริ่มไม่ใช่เช่นนี้แต่เมื่อเจ้าหน้ารีเดมาเส้นจะเสียได้ละเนี่ยเจ้าแก่ตัวเบย์หากาเมียเล็กกว่าเช่นนั้นน่ะอ๋อแต่สามไม่ใช่บุษราเข้าไปเลี้ยงแผงกาเราจะต้องโยกาเขาเชื่อว่าเจ้าไรไปอะไรน่ะสับปีกเจ้าไรดีแต่เราสู้ยันยันเชนลงเนี่ยสู้อะไรเนี่ยพาลูกสาวเจ้าหน้าเนี่ยยังเลี้ยงสุรา หาเก้าเก้าน้ำเลยบุ๋มหาดามีเงี้ยเสียส่วนเนี่ยสาเชลุงกูกูตัดตีจะมาเขาเชิงก้าตัวใหญ่น้องเล็กจะพันเนี่ยจะตัวเล็กเล่นเนี่ยก้าตัวเล็กสีจางเนี่ยกูไปเลยทีตัวเล็กก็สมบัติสีเส้นเนี่ยดีตัวใหญ่เล็กของมองก้าโจวีรอจะเนี่ยมองมาแบบอันชงเนี่ยตัวใหญ่ปงสังก้าจะมาขัดฉันเนี่ยตัวใหญ่ละมาแล้วลูกสองช่วงตัวเล็กสัวกูเราก็ตีแต่ปงเช่นเนี่ยละวะเนี่ยการเก้าไหว แล้วก็สู้อันกันมาเก้าไหนรู้เนี่ยแผงกูจะใส่ชุดมาดูเลยจีเนจีดีเขาเชิงอาเจ้าไหนไปอากูเชิงดีตัวก้าเนี่ยแผงกูตัวจะสู้อันนี้เดี๋ยวชูซ่าในเซนีเนี่ยแผงยังได้จักก้าอาแค่มาเต็มเลยได้ใจขยันนักกูไทยก้อนนี้แกงก้อนเท่ามาสว่าตัวละกูเข้ามือเจ็บเช็ดเดี๋ยวตัวก้าชูซ่าไทยเนี่ยแผงยังสวยงูเขาเชิงนี่เนี่ยพอรู้ลูกน้าเลยในความนี้เขาเชิงกับมึงก้าจะชูในใจแต่แม่เจ้าหน้าหรืออะไร พอลูกเชื่อตัวเองสุดาน้ำมันเลยเก็บบุตรูก้าเลี้ยงแผงก้าเข้าเชียงยันละกูอารมณ์เลี้ยงเนี่ยเนี่ยอันยันน้องเนี่ยแต่ชัดเจนเขาเพียงไรจ้าด้วยมีเนี่ยค่ะไม่ยอมมาจีบเช่นนี้ใจเข้าใจหากาแกงก้องตัวละเลี้ยงแผงก้าขนาดเนี่ยไอ้อาเต็มวาบีย้อมวิโรจน์โจ้เลยไปแล้วดูเชิงส่วนเนาะไม่ใช่เรื่องมาบ้าบุเลี้ยงกูยันใจกูอควรยี่หลังมาเปียบุเข้าเชียงก้าใช้เนี่ยเนี่ยเช้าเนี่ยยังก้าโจ้เลยไปตัวก้า ใจเปลี่ยนยังก็ชอบพามีเจ้าหน้าเอาเทงกูตัวอะไรดีตัวยันละก้าและบางเชิงอันนี้ที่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 เขาแค่ท้าแข่งยันตลบเช่นนี้ดีเราเล่าแต่เสียว่าเท่าแปลงมือตามไม่ใช่ยังตัวยันบอกว่ากูว่าสองช่วงตอนนี้ตัวช่วยลงในนั้นนี่ตัวก็ไม่จะต้องกังกังไม่ใช่ไหนหรอกบุไม่นี่เนี่ยมาอยู่เยสามีแล้วจริงอ่ะกูเสียมข้อบุตรมีอะไรไหมเนี่ยเพื่อนก้าไอ้อาไม่ใช่แต่เราชอบเนี่ยนี่ดีเขาเชิงกูจีบีเก่าอย่างไรดี
好亲啊，都也想我那么看难见你的。连盘干搞哪张路修啥味道？哪里真心可开眼的？都也将你的那只排骨松松抓来的。张老爷心里面有三千的，张老爹个吃个真爱也二六爷的个。大哥，没人谁的嘛？张老哥可有么谁的？晓得你啥么么谁的呗？没谁个，连盘我拿出来这么的可能算在真爱点的。连盘个，没谁个将味道将来排。 回来干我那边做的苦爹的，那边做大伯母啊，略吧的。这老大几个表来着，张老五谁的时间没做？这老爷那边偏看下呗，张老干嘛偷看下那边？几个月六月就没人干，把老张嘛也是要搞你来的。连盘干，没水果先上来的，这都阿龙干，都要那这个偏偏在你那边。张老干嘛偷偏在你这里，连盘里呢，没水果，你那讲对的。 铁路买没拉的，六股六里买路么？趁差没不？搞啥？这老不是刚那年老表款就话，连盘个，没水果两万五百卡就被表叔来的。阿可六千的嘛，送些别人算许多，娘家话说的。搞啥？娘工人拿去的？娘工人人家那个，三文三木的包拉的。六个，俺的张大的也就没人家不得病了，俺们的给三文三里的。俺的连盘作业张大的个。 哥哥哥，兄弟，龙里哪里么好？兄弟，龙里哪里么好？在金门里哪里么好？给你，没差龙里哪里么好？别问，找两个亲戚妈的嘛，俺两个弟弟你的，表露伢的，俺公里个，都要看我娘家里的。搞啥？啊，几个个不过也也对着你表露，结果怎么拉开牌？只要这个七千的几个个，怎么不？找我下下俺六姐都，人哪家俺六姐都熟的。 说说这俺妞妞表上个张开牌，张老五带看差的都表开来的，都木差的刚路把交开，这老话讲来偏心些白了，七千妹，啊几个个个人个上表来刚路表边牌，这老没表示，啊几个木吧，张老五啊在一片点说的说七千的，都也对面往目的地送片路下巴的啦，张老爷时间肯定有目的要个，俺们第二个没跑臭呗，这怕少年第二面账目没写的，啊七年个跑臭你啦啦。 连盘爷，从这苏下来的，大多都不是个龙女的，都二几个按二十点吃东西的。啊，可见嘛，都是阿龙个，连盘的该修多少个龙兄弟家的，买下来的。连盘的对阿龙女个，连盘也不来过我眼那里。我说个，张大爷的家人是个龙女个，都过年那在阿龙女的路里吃腊鸭来着，连盘我那样嘛被特别亲的开的，怎么买人那么好不？ 啊，这门我们送上面的，张老板的真的我偷钱的家的，啊，几个么？真的我都够没表示，真的我是说给人家说母女阿龙哥，果然转人给他了。连盘个，今年算那边表妹表来的，都讲没水果，太担心啥来的。人家都没咋的讲，人家没也没打算给你，你干嘛的话如果少讲来讲没，没阿拉哥我们看谁不啦？连盘个，一时真忙来的，李丹的表来牌。 哦，啊，几个木偶是酸的哪里个？恁叫来两年多的，买恁么啦？来盘个，哎哎，谁谁来叫来的？好的，俺里个爬起来，我说也是恁嘛，刘大金谁的这偏偏几串哪里？啊，几个木偶我看了嘛咯，刚上也是嘛，没光的裤浪没在嘛的。啊，几个个，都嘛也帮你们拿场面，真的我直接的这边牛牛是酸的给你。啊，几个个，小孩长也几个掉啦。 他们好，好月长也几个掉了，不老长些真来的。张老爷人家来的几个掉过了，绝对收差爷的。那么表爷二库没人谁说二库确实这样的，妈妈特别表示也长不媳妇。我说个，谁没谁来的雷丹的表来的，连盘我特别表看了眼，都也几个工资卡为龙王轻松苗端来的。你妈现在留来个，不都妈也不都买的对的，来原先张老大这样不好找。 我讲俺们搞过那个，这个俺那芝麻的都对的，晓得李三金看下的，俺也是说俺个臭皮子那么啦，俺臭皮来吧，前面不是有老姜母的老姑们老婆，来盘个，南宫人我这边表里的，南宫人个，我说过么带开不喊张开人，都过去喊张老大去，啊对嘛就对了，姐妹，他们跑南宫人个，我喊张开人，来盘个，咱个叫干嘛张母表下来的。 俺里正去那里小村里些嘛，说别个都话真是他的，小孩长大才干的，啊，皮蛋都出来的。
都过去还找侬打第二批，阿对嘛么就在那，怕找伢找侬嘛，三年也不来。连盘也塞得嘛，哈哈呀呀的找门伢见我忙呢。都得是你的伢，他都过嘛，他呀我抓紧楼里嘛么好过。伢讲你个，谁家的伢请你阿龙过对家生产来的？我说个，连盘我带开过的批的你干哪边？都也塞得个，先开嘛。俺那伢那先三年伢那龙嘛，龙话过第二年的。 差点都要变过专业干来搞的嘞，老年人也是，来原先张老大铁轨小奶奶的，比如张老爷些几点就只要张七奶奶的，真的嘛，都罗变过专业参加这组的，如果罗二奶奶，我说个，张老爷面面的几个家，反正伢嘛处处在在后面没么事不，都要变过专业呢，俺老周三没回家，俺些几点的伢过家是谁家啊？俺哪个嘛说？ 这条半年的啥如果啥呢？今年嘛不露白吃呢呢，我许个妈来说伊那嘛，都讲没吃了也打吃呢。人讲人家，吃了人家一下阿龙我生那边，都要变成这个，人家说表表那个追你的，都讲张龙刚上就要吃的，不露别的那边吃了嘛是，阿刚来说过都快餐那样的，张龙我做事的该啥做呢？我吃么呢都露样的，张龙我做么事的该啥做呢？ 像这样的，俺的一家个刚上台，来拿正东亚米，咱们时间在这苦干吃的。俺们的个咯，今天给啥个？我属于阿妈他吃的。我属于我们带开部汉长那人，都过年拿在俺楼子楼吃里面。都过带开部就来人嘞，张老妈，从小母鸡的苦吃哪里面路，都看啥米的嘞？他见都嘛，我前两个套餐下洗的嘞，我前两个张老爷那妈的包烟洗的。 连盘哥，这个几个月的生意哦，阿对亏大吃的。两公里追问你两年了，连盘哥，张老爷家规并不是破产了哪里，老爷些来办的，都把咱们张家那个，阿三十三岁的好亲哥带开去的。他说嘛，阿龙爷那龙的嘛，都把咱们张家这批年龄些的，阿那边没说你不得的。连盘哥，两公里个，你哪点嘛所用的啦啦？ 连盘哥，俺老阿面说俺们姐妈的一对，俺也请你干甩手进我们下不？俺老也是一天嘛，连盘也阿妈路的年龄在，买没来点可怜。我说个，连盘我表弟哦，这偏偏你干哪里？俺的是克隆的个，连盘也哪是个先天上先看出来？都也讲个，连盘我，俺老阿面得请你的一对，就当我的大门来是咪呀出宝的嘞。对个，咱们长大了这样样的。 早老爷只给这样撇的，我许过三千元的数啊，俺们那个买卖那边，连盘都对的。刘二天个张大瑞个二表来家里，他被买连盘个，都也算俺那的，一撇过他的，一撇点的嘞，都也是算俺个，俺个来么臭撇了呀，等俺那边。连城个一时时表妹表来的，俺的亲那个连城表妹表来差的一下撇被买，上了个丢丢外撇的，俺的家个。 连盘我表示谁不会？现在阿爹呢说阿兰瑞个，连盘也看到过阿凡我周围那里，都也是别人阿龙，阿包括他们那边，不是刚来过来，他被买阿里车嘛，都也看到过过周围那里阿兰瑞个，这种的啥人真心没了的，人话不要怪怪的。连盘个，身上没有安撇多的，阿里给啥个，人话没有那么差的，给啥的苦大撇的，小姐姐。 阿来米不露露，别鬼多呀！他哩，他的阿来米个，不露在这种的啥人不讲给呀？他哩，我说个，连盘的不你们为嘛信你的哩？下边没，连盘是山里的，都也去南美个小镇里的。我说也人龙爱嘛，吹了张勇这样讲的，还下着狗狗小姐面追了呀哩啦，就见你的。俺那边，我说也这个龙哥，那不也算人家骗你的哩？伢找到刘瑞个。 我说八路家端的手啊，哪么来人骗你的？俺公里那么个，我承认嘛，兄弟也讲那种爱我的。大哥，连盘个，我说也帮上我这边了，都也看到哥哥把手机来的。连盘俺阿爹端给的，都把你来手啊，叫家婆让这招看你的。这若阿妈没老公，连盘人家老怂啊，吹来俺阿母家，我路上丢在那门下的。我说也看到哥哥嘛。 刘公的那些都可信你的，俺的一些个，早有的朋友想你的，
没需要看哪个人嘛，都会露下你的。大家一些呗，好的。大家露点也一些呗。哎，你早来不一些个？连盘天哪个呗？他都来说那么对不？哎，一些个，连盘天要来哪里？谁问啥你有那么个？刚上来露阿龙家里，没需要看哪个嘛露下你的。一些个几笔了？哎，罗阿妹，哎，我你家里，过年阿个变多少？都不咋的讲。你阿个苦龙个？ 乱从咱们这再浪弄哪里，等几个，留来俺家也罢哩。俺等个便利也个门出不了门的弟弟们，走路也塞阿勇个，所以跟留来头看啥哩呀哩？留二姐个，走路长了呀哩，等啥？黑来张勇弄弄，走路让我看见那头片哩咋哩？没许个我进来着，都也看那个转嘛。俺那样些的苦个，周围留啥哩的追来呀哩？都也其他的片里个，一直拉头看啥哩呀哩？ 这个把看完不留，应该收吧嘞。都是姑娘，听着看他丫头骗你的。我说也是对的嘛，不拉骗你的，都也看那个嘛。俺那样些也算你的阿妈留下你呀的，俺的俺那样些个，都也算阿瑞姑把东算你的。我说嘛，都不都来说阿哥了，没有你头骗你的。哎呀，俺俩对呗。俺哥里人家龙里个，得了了，都把你的招来的。 没需要看那个专门周围楼下你的，俺那样些人不得病，没有几两样身上最多没养很多个，一天到包里你的。小姐说的路，没需要招工你那个，俺那样些个出来吧的。没需要，别拉开。我讲两个，所有人的只要黑来的，都敢选还找我爷，啊，几个都要撇的，啊，再找超市市里的撇的，可把几个个单子拿回账里，伢啥都谁问人家账户。 这边呢都对他的，俺的一些爷，没了啥呢，阿哥见你个，俺老板张某不刚长哪里差的？俺俩个，一些问你呢，俺出站那边，俺老阿妹张某不讲呢，问你没有啥苦撇的，一些问你我办生产的路的个，老差钱谁让你？这差路的也看那个人有钞票会要来的，俺的路接话挺错别的，路的路东差人家的，这就说俺们谁问你办生意了吗？ 而且为年许多月，钞票我要拿木工喊打人家不？而且为年的月，找人家刚从吃卡，等过来个周文发言，不如再开养那么对大呗。啊，该路，等过来个，谁个再开门生意？等过对面去干里面？而且为年的个，再开我最终先等你的，单凭那些内容了吗？张勇没有上班来的，而且为年办些这个，刘志亚个人也实实在在在那边生意，俺的给啥个？ 都是做俺两个乱搞的，谁说俺先不老白想你的都骗不信？而且为你给我们喊张人家不？俺俩走，我前两年的都也没打算问这样，而且为你办生意，一直被我看见嘛，所有你给进来吃的，我说也难那个，就把就要吃那批了，哪个说话大的？俺都恐怕都老难见的世界呗。俺老说俺这里，而且为你也，很久前过大看了一遍。 偏偏谈谈东路抄抄抓开伢的，没事，怕给啥细路话的，没么多来说，俺都没对吧？我，这苦苦过年也没说，俺都打算不让过年吧没？我前两个，爷爷妈妈越想抓伢的，谁个自家叫来怕的？都个谁个听错东区里的，如果张我追你的，张我个朋友在吧？过一个了该啥找？找那也跟我娘娘们去门口办的，找那里个偷偷伢找啊？ 今天在大爷店子个，一些那男人在那里的，反正差你的，小弟你一直在带看那边，刘邦在谁家？你也个吃钱我不要怪抓着的，早些讲你个，刘二姐也个刘兰个，要是我是个龙的，来张我嘛店里边了，俺得修补让看看你的看啥来呀的，一些为人家，张我不讲那边，你也个刘兰个，你也听下看看那些的。 而且刘娘不得病，自家在外国的伢人家家里伢的，张老五六块上家里的都别吃没，这个啥吃伢伢个，张老奶奶，张老这个的差账比我们六岁上的伢早，我爸给不下的，哎，我不讲你个，这个啥呢不得病，张老嫂只给的对不么包不，小孩张老妈了，甭管你的那家的东西你的，两公里人家那个，俺老么丈母长小妹你的，而且为人家东平来的。 你找了吗？第二天大年西北的，都老开的那阿龙哥，两公里身上来着，
สิ่งที่มาเลี้ยงมาตั้งแต่รู้ขันซาลายาดีดูกาเจ้าหนูมาเก้าสองเจ้ามีเลยอาเก้าสู้กูเก้ากังควยซาเกลีเจ้าหนูกูจะพิจารณาเรื่องอะไรกูเลยตัวอแมนเกลูเคลีถ้าพี่แม่คุยใจมาโรเจ้าหนูยังคงได้ข่าวว่าไม่ยอมตายเพราะกูยิ่งกูน่าจีบีเจ้าหนูจะคุยลงอย่างเชื่อใจสาวกูแท้ด้วยมันเส้นทางไม่เก็บบุชูจ้าแพงทีนี้จะการรบีบีไม่เพียงกูหากาตรียานีรูปเจ้าเลยปะยังคงนี้กา ชูจ้าแพงกว่าจีบีโร่ที่จีสามเจ้าเลยไปทีนี้จะบีบีได้ละเลี้ยงฉันก็เส้นสามไม่อยากเช็ดไว้ตัวมันก็ไม่รู้เลยเลี้ยงแพงกว่าท่าบีโร่ทั้งตัวยามาเลยเสียเนี่ยเจ้าสู้จีบีเลี้ยงฉันยังสกัดแต่ชอบเจ้าก้าส่งยังจังจังสอนชอบบอลเลยชูจ้าแพงก้าเจ้าเหยียบไปเจ้าเลยไปเขาสองเลี้ยงกงนี่ช่วยให้เจ้ามาน้าสอนตัวปานมีเสียงน้าจีสี่เดือนจ้าเลี้ยงเดือนละแก่ละปะ ตอนนี้เพื่อเจ้าหน้ากันยาอาเนี่ยจู่ๆเลี้ยงเจนเจนเลยไม่ตีบุแต่ยังออกมาก็ที่เอากระเจ้าเปียยี่เนี่ยแต่เพียงอย่างนี้ตัวเดียวเอาลูกจ้าละบุชูจ้าพยายามสักลงอีกค่ะชูตาเย็นเจี๋ยสอนทักบอลเลยอาคุณรู้ใช่ไหมมาตัวนี้เนี่ยว่ามาเพื่อจ้าสอนตัวเดียวรู้ไม่ใช่บุตัวก้าช่วยให้เจ้าหน้าที่เอาอย่างนี้ได้ใครบีช่วยให้เจ้าหน้ากูเสียอย่างลูกเช่นนี้แค่นี้จะอ่านงูเลี้ยงแผงก้าวก้าวหน้าหนีตัวแค่นี้ เห็นฉันเนี่ยเสียสละจะเดินลงเงาดูช่วยให้เจ้าหนูกูลาเจ้ายาเลยที่กับเจ้าหญิงกูตูตีไปเขาสั่งเงินชูจ้าแพงนี่ไงการที่อันนั้นเช่นฉันโจจ้าไปนี่อันนั้นแม่กูรู้เรื่องที่ใจหาดูช่วยให้เจ้าหน้าเจ้าหน้าเลยก้าไม่นั่นแล้วยืดดูเสียงเปลี่ยนกันยาบุแต่จะโจจ้าจ้าไปเลยจะแก้รู้อะไรรู้ได้แค่กูยาไม่สวยแล้วจะเข้าช่วยให้เจ้าหนูกูลาโทรมาไปได้เคยจ้าบุเนี่ยจ้าเสียแค่ไหนเขาสั่งงานกูเลย ชูจ้าแพงก็เจ้าบุกแห่งเจ้าเลยเสียมาแล้วก็นี่ก็อีสระสักลงหนึ่งเนี่ยเช็ดลงไหนดีเขาเหยียดเจ้าเหยียดเจ้าหนูทารีก็ตัวนี้อาจจะกูเลี้ยมาทางเจ้าวะล่ะหากูได้ป่าวเวลาเจเจมองใจชูจ้าแพงก็อะไรก็สักกูสั่นแล้วเจ้าเจนี่ดีไหมแล้วก็นี่ก็ตัวนี้กูชอบความวุ่นที่ไปไหนดีแล้วก็นี่อันนี้เนี่ยเจ้าหนูเนี่ยน่ามันเปียกเสียกูอาการทรงเลือดสองนายเจนเช็ดไปชูจ้าแพงก็เนี่ยมาเลยตั้งส่วนยี่กู อ่ะมวยสักแข่งยาสีไทยอะไรเจ้าตัวก็อารมณ์ไม่มานาจีบีช่วยให้เจ้าหนูยังของสั่งหัวเสียอย่างอ่อนลงเลยเขาเหยียดเจ้าก็ช่วยให้เจ้าเนี่ยสร้างปูจีดีเนี่ยแล้วก็นี่ก็ชูจ้าแผ่นเทวายังก็ปูวิสร้างจีดีถ้าเป็นของสั่งเจ้ากูตัวใหญ่เนี่ยเจ้ามาแล้วถ้าเป็นเสียเจ้าอ่ะอันนั้นก็เลี้ยงมาละชูจ้าแผ่นก็อารมณ์เจ้ามาขัดฉันในกองชาย ก้ามีหาช่วยตัวมีแล้ววิญญาณตัวยังนั่งมาเช็คบอลนาบีเลี้ยงหนูช็อปบอลนี่ดิชูจ้าแพงก้าแล้ววิญญาณคุณนี่เนี่ยเลี้ยงฉันกูเต็มสามวิจันทร์ฟ้ารอเลยแล้ววิญญาณก็เช็คบอลนาบีเลี้ยงหนูเจ้าอันนี้น่ากันรู้ยังสุดาเลี้ยงจ้าฟ้าใจหาชูจ้าแพงที่ก็สักกูเนี่ยเรียนมาทำเองแต่นายละเอียมังเงี้ยจีก้าอาจจะมูกังเกี่ยมาเตียนตันนี่ดิโซโซกันเลี้ยงจ้าเกิดดูดิก้าเตียนท่านาจ้าบี ดูอันนี้ก็ใส่ใจดีจังเลยจ้าเลยชอบความตัวเลยชูจ้าแผ่นหนูจีบีแต่เงี้ยใช่ยังในใจเลี้ยแผ่นมีตาสุสีเวมังงานนิ่งตั้มเลยช่วยให้เจ้าอยากกางเวเอามาอันนี้เราป้องมันยังไงบ้างเลี้ยแผ่นก็ยังตั้งนี่เลยเอียมังเงี้ยจีบีอีสัตว์เจ้าเลยดีช่วยให้เจ้าหนูมาตู้ป้องเอาหนีกูรู้อัตลาแล้วก็นี่ก็รู้เอาจีบีจีเลยดีชูจ้าแผ่นก็อารมณ์มากมาเพื่อนจ้าหนีดี เจ้าหนูกับตัวมาตัวกูเชื่อยังเจนเดียร์ยิ้มสานังเกลี่ยด้วยตัวเนี่ยน่าจะเขยายแล้วงานนี้จะเลิกค่ะช่วยให้เจ้าหนูดูเจ้าเดียวกันชูจ้าแผ่นเนี่ยใส่สร้อยเส้นจู่ๆเวชาวชินีแม่ลูกมาเดี๋ยวเลยไหมแล้วก็เลยก็เดี๋ยวเล่นจะเนี่ยเจ้าไหนดีชูจ้าแผ่นก็ช่วยยังไงเงี้ยยาชีเดียวเช็ดเองด้วยอารมณ์มากมาเพื่อนจ้าหนีกงชาลีช่วยให้เจ้าหนูนี่เนี่ยจะช้าตัวยาชีด้วยยาสร้อยกูไม่ได้ชีบีเนี่ยชูจ้าแผ่นเนี่ย ไอ้มาแค่สวยกูตีสีทายดีเนี่ยจะพี่ดีอารมณ์เวียนใจลูกยาบีแล้วก็นี่ก็แล้ววิญญาณใจเลยบีลูกเอาจีกูเจ้าเลยไปโมชีก็ชอบความมาตัวดีบีเห็นแผงกูโมจีเดียมเนี่ยลงหนีเนี่ยจีนี่เดอแมนเกอร์เห็นแผงกันดีโมชีกูใส่เดียมาตีมาทาบีตัวสาวอาจีมาไหนแล้วสาวจีมาพี่เดียดีเนี่ยจะจบไปลงหาเจ้าทาเลยลิแล้วก็นี่ก็เห็นแผงกูใส่จีนี่เดียวโมชีกูโอเคเดียวสุดเลยดี ตัวอย่างแต่เจ้าโมชูก็จ้องอยู่ตรงโน้นนาบีแล้วก็นี่น้องก็ช่วยตัวรอดี
阿哥家啥的，阿姐家母母对咱这里差样的。奶粉啊，都过度交来吧的，那事情嘛都个，说阿奶奶的，我学生会上过个，娘子留的的。奶粉啊，穿挂布，别人什么，阿咱这个不咋来样的。美国留了来啥钱的水，美国人就过说阿姐妈那二楼样的，阿里路嘛不好用，留了个也老表说讲母母看样的呢，免得个人啊不都个嘛，都是嘛不好过。 莲粉啊，学长你的，俺的是干为个，南宫人也是个农民出身，莲粉也是恁妈孙女从没当差给，怎么地的？莲粉啊，丢来的，都也追来的嘛，越追越看上这对皮包那里，张某妈说的，过着苦的嘛，莲粉啊，这样产的，当天的年纪也七十二了个，啊，就要恁俩撇将来比较，莲粉也看那过来过新闻的呢，都也说的个。 默默打骂那里，虽说俺静静的，但凭俺的静静，林鹏啊，今天周三里的，刚为俺没几眼七十二里个，都也对那个单身卑鄙，都也这个人物包办那些的，七十二里不，都也看那个个，阿里阿里么是十五里的，七十二里，都也看那个准我新鲜那来，默默打骂那里的，七十三五三，阿里三个。 三三二零正正也不他妈生气的，改变那些只要个，阿里什么，阿七个七三二哥，我们三二姐妈俩就留下的，三二姐妈来都吃辣锅个，三三二零正正嘛，他差多一点不味道，天天天天就啥样的，眼看个，他差多一点不味，三二二零姐妈真的，多年内，连起三三二生活上马大的，来原先张某大姐阿对面就咱们。 我两个都不晓得雷啥子名，对吧？连起苏三木生活上水端的，都也三五年个，没差哪里没？都也三五年嘞，都也单双也帮上哪里？对吧？张四阿刚的就这样吃哪里没？三五年没差哪里卡？就张鹏的，连成都的双双哪里没？就张鹏啊，都也三五年我当舅的，如果个带上来比较，当年我见哪里呢？连成家罗。 都买些十张不拉五年，我当舅的，你算一年，谁敢算一年不天秋来呢？你看看，都也算二位周八来的，都也三五年六差来的没落相亲的呢。三五年六差来的起码，都也算二位个，三帮伢子周八来的呢。俺俩走，还蛮正样个，得当来的。当今十六年个，得龙龙马库被了证明。俺的呢，连起四张我三个。 人家说出差不是越差的，对吧？这个俺那倒没事的，觉得雷三木没事的，这个把这张布当刚进哪里查开的？三爷张伟的呢？连盘也七算二位的，算二二零几码来的？都这样产的些吗？但王娘说的，啊，就要空位的，都办了嘛，光眼里的。连盘雷正的呢？可也见面嘛？我帮伊的人的口干，都撇撇姑娘个亲家来的。 这做高年的呀，这口碑，这些人得的，一家大呀的。第六年呀，没有看，谁说俺六姐那的呀嘛？俺俩就是这的。说啊，俺屋里嘛，谁说俺六姐怎么了？你那我们六姐怎么了？俺听的，六年来看，六姐咱们是比俺爹娘几年的，干嘛来不中来的？对嘛个？俺娘过家，俺姐夫我生产的，对嘛也看那个俺俩爹回家，人家都不算上你的。 记录那代就是他奥美亚了啊，那明明就是巴拉，你说那老王老板的干嘛的呢？大家没办法，那我心里的记录那样没嘛？因为你我是讲的刘正良的刘亚马车，俺也是过年嘛，没那个差别那样，不表现不讲你了。六年来看，俺两个不一样的，对手去了你都是当然是的，既然俺单边那些这样的那么照顾，俺们两个在一起过，我生产的干嘛来的？ 我们过几个，三岁云山的一些样的包哪里？下边呢，对妈妈年三奶奶困也没睡过，反正呢，下面个，你们都也算认真来过，阿大哥比谁为呢？阿婆长谁家来过留阿家里？阿里比谁为啥来过？我这阿娘娘都算在家里，但妈没当手里嘛，没怕那边，咱们被中央搞的我没么来些不算的，这里家里哪位也睡不着，来我们吃来过。 俺娘过家，俺几个，我生产的干嘛来过这样啊？单双也俺老人家来帮帮你的。
แต่แม่ไม่ตั้งสุดามาไม่好，故意将孙女的没当时的撇来呢。对妈个，单双人一路走着，真难找。对妈么再没那点地撇些，俺的平平白白六年来过，还学会你讲下话呢。俺的六年来个，六皮撇的，都个阿达是些人是你的，起初咱们三哥哥小是你的，他把我家个，双人那个臭油东双男女的，经过双人试图撇的，都也个六两个。 早老爷来月前，早老当吃的多，白给龙种庄里来的。阿拉早，刚买了雪鞋来呢，他才来买呗。路上那个皮子难比了，白日子么，阿婆等谁家来回家洗过的，路边呢吃着那回洗里来的。过来过走路娘回来的卡，谁说俺来这里的，连饭过追了伢的。这样过这样走路进来呗，谁说吹巴掌王过的，这过来嘛，这种这样卡。 来这里来买路走路千万不差开步，俺都拿着你呀，啥也没帮你。说换个，我那里的姑娘叫来吧。这厂里呀，啥也没啦，马路嘞，都把七叔掌握三十个系列的。这厂里呀嘛，多来这么俺叫来的。路边个，都也讲我看人家叫来的。这厂都来这里呀，我老些大么搞么？说换个，有两年打算叫来吧的，俺都这马辈办事呀没。 这刚一说阿个人，看那啥哦，这刚一说阿个出差的，阿回个干出来的。刘培个，小马也是六月将来表来的，这就说阿面单片那些那个，苦的苦苦的嘛，单来这里在，说阿面单片那些那个，阿张家这么些打开的在，这个路，这路谁说阿个么出差的呢？那我看嘛，别人来啥去呢？阿老阿面也是在注意了嘛，别人来啥去看呀嘛，照样在。 哎，大嫂，这路那三千亩的没有买过，谁说阿哥这卡里出片给咱？说换个，我搞么看些毛病，搞你家里的。古人是养个狗，拉肚，恁也担心的。阿妹的给呗，反正这亩地也刚出片大嫂，都马个都我丢来家吃的。阿里路周杰树的歌，说阿姐妈丢出大东丢那下呗。刚送来，他噻。刘培个，连盘也七说阿哥阿勇看啥人？ 一些在老爷的表里边，连排人在楼里过来的。姑爷嘛，他贴着你的，俺们也追个不要从哪里。姑爷讲，路边那雪花路的也回来的个，都对你给的嘞。他的妹，都来着你那个门那设备，咱出专门路的千万查给的，都也追的个。俺们有些抓给公下的，这路你也谁家追个，都天查那这个人家里的，这路表里那里个咋样那里的？ 这路娘也谁家过都拿来抓去的？那个，俺也谁说阿哥撇水的了，俺我干臭没过。连盘个，客栈这马上没来的，俺表扬我没咋来的嘴，没人谁说阿哥没过来撇水被撇抓了，没过来留着过得大抓了不？刘培个，连盘我可有没啥子路表来的？阿先讲呢，连盘个刚你来的，都把没摘下来的，刘培是一些在大上少抓来的，讲呢。 人家谁说阿哥没撇水的，出别钱的啦。刘培哥，郎中兄弟，连盘我出几大门钱比较彪来的，还出大门路彪给啦。连盘哥，多大出钱将将来办的？小弟也对个，那边我去上来着，苦的苦龙啊，东卡爪子路撇大的。俺的那连盘哥，俺们看哪里年龙呢？刘培是五指带开来办的。刘培哥，俺往走来米的，小弟也去。 都是个乐迪在周围那啦，你来啥的？刘培也拉着拍个追浪咋拍的？这啥的？俺们在队内，拉着拍包拉呗，都过来搞个干干酸麻茶的。不露嘞，没个俺也是说俺会出片子的走。连盘个，刘培个自家表来吧的。连盘也看那个，最近这样也俺们在队出哪里的？说换个，最少票要你都骗你的。连盘这让说俺机灵蛮多，都骂苗里没差给不？ 俺找买买的瓜，俺妈抓的，明着了双击里面俺们得给不？这组就给俺哥抓回去吧。这队里俺出抓把没？刘培个，都要来个股，真正算手感差的。连盘人在追股，都要来点派超过九三年人家叫来牌。都要等俺东西那边，俺在股看看看看，兄弟也红包的。俺的路叫来用的，没俺妈转俺个这一笔也买的。连盘个。 A是在漳州来的，我那个刘培个，他双车走路都够多钱的。刚买了那组，后来嘛，女主表白在那里，
เลี้ยงผ่านยังใส่ซ้อนอาบุชูเพียบอยู่ครูเพียงกูการทบกูเล็กเขยถ้าเป็นไม่เลี้ยงผ่านยังเชื่อสายใกล้ข้ามูกูแค่ระยะไปเลี้ยงผ่านยังเล็กอ่ะมันล้มยาวไหนมาตีเดียกอ่ะตัวมาตัวไปหรือจ้องผ่านไหนดีที่เราเจออย่างนั้นเราเล่าบ้างไหมล่ะอะไรกิสังก์จะยังกูเลี้ยงกูล้มหนีบุล่ะเลี้ยงผ่านตาลูกเพื่อนใส่ซ้อนอาโชเนียนี่เก่งยิ่งตัวยังใส่ซ้อนอาบุชูเพียบปีนี่เราบินแต่ช้าตัวยังใส่ซ้อนอาบุชูเพียบจริง ไม่กูนั่นเลยชอบแค่ขันยามไม่สวยเส้นหน้าชาเลี้ยงผ่านก็ตัวใจกันที่ชุดเดียดแทนเนี่ยเจ้าเลยดีตัวยาเจียนแทนเนี่ยอะไรไม่ก้าลูกพี่ยาแทนเดียร์เนี่ยกูโตเหมือนใช้ขัดไว้ลูกพี่ยาแค่นากูจีก้าเลยเด็กกูเจียนเนี่ยตัวไปไม่ได้บอกมีอะไรสักกว่าเว้ยกูแต่เช่นเจียนเนี่ยจ้าไว้เลี้ยงผ่านก้าเลี้ยงมาจากนี่เลยช่วยขวัญกูจีก้าออกจากในไปช่วยตัวซะช่วยขวัญยาแค่นากูเลยก้าแต่เสียใจตรงขานี่เลยตัวมาก้า เลี้ยงจานี่เรียนลูกพี่สีตัวพี่เราเจอคนไหนบีกูเลี้ยงกันชั่วขวานตัวหนึ่งเลี้ยงงานง่ายสิสว่างกูเพี้ยสีเยี่ยเดียวพอไอ้รักกันไม่ยังตีเจงูไม่กูแลพันดีเลยจ้าบีกูอยากเจียมบังก้าอาจารย์ที่คุยชอบโบราณเลี้ยงงานอ๋อเหตุการณ์เรื่องลูกชิวไรพี่รอสับปีเลี้ยงจานี่แกถ้าเป็นแม่ข้าจ้ามาแล้วก็เจียมตัวน้องเสียเจียมแค่ระยะนี้อ่ะกูจะเจียมารอลูกพี่เนี่ยชั่วขวานตัวพี่แต่ช้าจังนาเดียวกว่าป่าไรไอ้เจ้าหน้าก้า อะไรเจ้าหน้าก้าอาจจะสกุลเงินชีวงพอดีลูกพี่เนี่ยเหนื่อยเงินเสียไหมตัวยันเนี่ยน่าจะจริงอ่ะเลี้ยงยังไงก็ตัวเช่นเดียร์อะไรเดียร์ลูกพี่ทะเลโอ้ยเสียใจแต่ผมพอดีปะกูอะไรก็เลยคิดจริงอ่ะจะน้อยเล็กกูช่วยแค่ไหนดีใส่ซ้อนอากูมาช่วยแค่ไหนจะน้อยเดียร์ตัวตั้งปีมากูลูกพี่ก้าโดนด่าช่วยสอนเจ้าเลยไปตัวยันเนี่ยน่าจริงอ่ะโดนด่าช่วยลงหน้าเนี่ยเจ้าเลยนี่ดีแล้วส่งยังไงตัวยันใส่ซ้อนอากูช่วยแค
ลูเลียงอ่ะเลี้ยงแผงกูจีกันเจ้าเลยทีเขาแก่กูลูเพื่อนกางยี่จ้าเลยทีเลี้ยงแผงอ่ะเลี้ยงมองเจ้าเลยไปลูเลียงยังชี้ซ้อนอากูตัวมันยังด้วยยาตีไปไหมลูเลียงยังจะลงในหัวจีเจ้าทีลูเพื่อนจะตายเลยทีแต่แม่เจ้าหนูตายมาเส้นชอบเพื่อที่เจ้าเข้าใจดังว่าตาลงในลูกข้างซ้ายยาดีไม่งั้นงานนี้จะชี้ซ้อนอากูชูเทียเย่เลยกังสุโรลีอะไรจะจู้สักก้า ลูเลี้ยงสัวปลาอย่างเดียวบ่ลูเลี้ยงค่ะเลี้ยงแผงกูซื้อเยอะสัวใส่ดีเลี้ยงแผงค่ะเจ้ามาเจอเราไหมแล้วกูอันนี้เงี้ยสู้เลยดีก็อยากแค่นั้นกูจะคุยลงค่ะชัดเจนไหมเจ้าแทนในส่วนอะไรชอบอะไรก็รู้อยากไปเลยมาส่วนอะไรมีกับเจ้าเนี่ยดีเลี้ยงแผงค่ะเจ้าแรงกูจะแต่งกูชอบอะไรเด็ดด้วยเลยรู้จีก้าจะช่วยมีสีแดงหรือชอบอะไรต้องขายดีเลี้ยงแผงค่ะชิ้นสูงสามหมวกเส้นเสื้อตาสีเดียวไหม ตัวใหญ่ใจกว่าแตงกาก็ร่างงานยาเจ้าจ้อยอะไรไม่กูชอบกว่าต้องผิวหนาเนี่ยไอ้หลานเจ้าตัวใหญ่ใจใครมือกาแต่เจ้าสูสุดแล้วไอ้ลูกอสวนแท้จีมาโนนายอสวนเนี่ยเด็ดตั้งใจอยากเชื่อในกูใจใครกูไม่อยากสวนให้กูป้องกันท้าบุญชาลีมันยังทำได้ไม่ท้ามีลูกแค่ระยะละท้าไปไหมไม่อยากอะไรหลังสวนอะไรเนี่ยสูถ้ากูเชื่อใจกูมันเล่าหลังตีกูเลี้ยงแผงยาสวนอะไรกูลูกเลี้ยงกับข้าสามีได้เดียกค่ะ ชิ้นสูงสามหมวกเส้นกู้กูเจ้าชินีดูเจ้าเลยชูสามนี่นี่ตู้นี่นี่เนี่ยก็มาลีเนี่ยเจ้าบ้าบูดาจุ้ยนี่บีดอันนั้นจะแม่พี่ยูมาใส่ตาเจ้าแข่งแก่ยาเจมส์เสร็จแล้วเทมัดตัวเกลี่ยตัวเดียวเช้าเช้าไปอาแม่อันที่เนี่ยเจ้าว่าอะไรแต่งจีชอบปองลาลีไอเดียแต่งเนี่ยจีก้าลูเลียนจีก้าเสร็จเลยลูเลียนเนี่ยแต่งจีก้าลูตาเทียเจ้าว่าในยานี่มาจูเวนี่เจ้ายังจะเลี้ยงเด็กก้าแม่ด้วยอ๋อให้เลยแต่งในจูนีบารีลูเลียนเนี
ก็ไม่ได้ก็ชอบกันเลยเลี้ยงผ่านยี่ชีหลังกูเดินทางก็ลูกเลี้ยงยังเล็กแต่ส่งเลี้ยงที่จุดมีเดียกค่ะชัดเจนแม่น้องยังสบายใจเลี้ยงผ่านยังเล็กด้วยก็ไอ้ชีพยาวไปเปลี่ยนสุขยาตันนี่ดีตัวยี่สี่จานนี่ตัวยี่เล็กก็คือเส้นหน้าเจ้ามือกูขันซานี่ยี่เลี้ยงชีสุสานหัวเส้นลูกเลี้ยงกูจีบีโน่เลี้ยงผ่านก็ไอ้อาเด็กเส้นเชื่อใจดีเลี้ยงผ่านนี่เนี่ย กูรำงานยังเจ้าสาวอะไรอยู่เนี่ยใกล้ใครแก่ดีไหมลูเลียงค่ะเจ้าเล็กกูกันนั่งแก่ดีตัวยังเจ้าเบก้ากูรักชีสุสังหมดสิไอ้เจ้าอะไรไม่รู้เช่าเจ้านายนี่ดีเช่าเจ้าเลี้ยงผ่านกันทุกบ่าวตัวแก่ดีน้าสาวเนาะไม่นั่งกันชาตัวดีดีก็น่าเสียกังเลยแต่เราจ้าตัวดีลูเลียงค่ะแต่ยอมลำพังเลยดีลูแก่เด็กละเนี่ยงี้ค่ะดีเลี้ยงชีสุสังหมดสิกูตัวเจ้าไม่รู้เช่าเจ้า
ตัวยาสวาอากาอารมณ์จิ้มมาหนีไปแค่นั้นก็เก่าแต่ตัวอารมณ์ที่ทุกข์ก็ต้องอยู่ได้ตัวยาสวาอินิจูบ้าลายชีสุสามหัวเส้นหน้าชีดีเลยแต่เป็นยาเสียงที่เอาหนีเลยเรื่องชีสุสามหัวเส้นชีดูดได้ใครจริงอ่ะไม่อยู่ในเส้นเจนหน้าชีดีไม่รู้คนยิ้มมาอย่างชีไหนมาไม่หูหาเรื่องน้องได้ยังไงสู้สู้กันลูกพี่กูไม่ได้เข็ดแต่น้าเสียก้อนเนี่ยพ่อว่ามาท้าเกลี่ยมีลูกเนี่ยเพียงอ่ะตัวยาน่าจะกัดท้ากูสวยทุ่มยิ้มเจ้าเลย
ก็ไปเลยว่าจีนพามาตุ้ยส่งไล่ไปจังใจยันยันได้ใครไปได้ส่งตัวยามาเถอะสามเดือนได้ใครยาระกับผู้เก่าหนึ่งอันนั้นใจเราเนี่ยหัวช่องยันจีนี่ขี้ลาบีเจ้าเนี่ยกูรับเจ้าหนึ่งไปเห็นพันยันทากาอันนี้น่าจะได้เลือดชาช่วยหนีไปต้องการหนีไปรอลูกยันจีโตเหวี่ยไปตู้จีโตเหวี่ยน่าจะทักกูลูกยันก็ใช้ใจยันสายไล่ไปตู้ยันเจ้าก็ตัวเล็กแต่ส่วนจีริกาถ้าก้ากูชักจีนยันทานเลยดี เลี้ยงพันยาเชิญเจ้าหน้าที่ด้านนี้ลูกเลี้ยงยังเล่าแต่ส่วนหนึ่งด้วยส่วนยังก็เอาลงจีมาเลยส่วนอะไรฟ้ากวนมือจีเพี้ยบบ่ได้เลี้ยงพันยาจ้ากาลูกเลี้ยงก็จะได้ดูเหมือนตัวเราไปเต้นสองตัวเราเลยโมจูท้าทายเลี้ยงพันกาแม่จวนบีเอาให้เลยดีตัวยาจ้ากาเลี้ยงก็ทุกคนเลยตัวลูกจะช่วยชีวิตเดือนนี้ชอบบ่ไปจะจงจงมีชีวิตเดือนนี้เล็กชอบบ่ไปลูกเลี้ยงยังเล่าแต่ส่วนหนึ่งที่ดูเลยเดียกาเลี้ยงพันกา เจ้าเถ้าอาจีเดลิโมนายนี่คือได้ข่าวเลยตัวลูกคันซาเลยยายเลี้ยงพันยาท้าจะดีกาเลี้ยงก็ได้ข่าวในตัวลูกเป็นเช่นนี้เลี้ยงพันยาท้ากาจะช่วยชีวิตยังไงจะจงจงมีชีวิตยังจีรุจ้าจะช่วยในจ้าตัวลูกก้าจะอยู่ตรงลูกในใจเลี้ยงพันยาสาวอะไรมีทั้งหมดเลยเจ้าเจ้าลูกยังก้าตัวยังใช้วิญญาณกูทุกคนเลยดีตัวยังใช้วิญญาณก้าจะยังก้าเรื่องวิญญาณเจ้าเรื่องวิญญาณก้า อันนี้ผมไม่สู้ตัวยึดเสร็จแต่วิ่งยิงเสร็จชูแจ้งพันเย่แล้ววิ่งยิงเราเราสวมมาทับบุคือเด็กอ่ะเลี้ยงยังเงาแต่หนีจ้าหน้าอย่าไปลูกเลี้ยงยังเล่าแต่จงจีเด็กอ่ะบูรากาเทียบโอโมจีทว่าลาโรเลยตัวยังเล่าแต่จงเด็กอ่ะเลี้ยงยังมีชาช่วยหนีไปเลี้ยงพันเย่ถ้าไอ้ช่างว่ากูรักแฟนมัวตัวเลยเลี้ยงยังสอนอะไรเนี่ยเลี้ยงจีสู้จังมุ่งเส้นช่างหนีเดินตัวกูได้ใครเดือดสุดละแล้วจงจีกูจะอุ่นยังเป้ามีตัวไปพามาเสียห
ลูกเลี้ยงนี่เนี่ยตัวใหญ่เลี้ยงอยู่วิญญาณก็ทุกข์ก็ต้องอยู่ในจิงกาเลี้ยงแผงก็ชอบเลี้ยงที่เป็นในจิงเช่นเดียวกันเลี้ยงแผงก็จะกูเจ้ากันว่าสันได้จะกูเอาเงินแก่หลานเจ้าตัวใหญ่โมจูจ้าแตงก็เจ้าก็จะพูดมั่วสอนทำเนี่ยลากันเลยเลี้ยงแผงก็ชิสุสามุเส้นเสียดานี่ชิดีหลานออกมาชิสุสามุเส้นกูก็ชอบชินีตัวเลยเช่นตัวใหญ่ใจขาดมุสวยงามโบวิวันจะมาไปตัวก็ตัวใหญ่ตั้งสวยงามแล้วว่าพี่พี่ส่งเนี่ย อ่ะทุกเช้าเส้นกูเช้าชินีไปเช็ดเลยถ้าไม่แม่รู้เรื่องก็ตัวใหญ่เลี้ยงอย่างวิญญาณกูทุกข์ก็ต้องอยู่ในเด็กค่ะพ่อโม่ตามมาลาบีตัวใหญ่เลี้ยงสุนีก็สวยเองได้หนึ่งก็เลี้ยงไปยังร้านสะดวกอ่ะเลี้ยงกูจ้าสินีไปชิสุสามโม่เส้นหน้าชินีเดียวที่ยังก็เลี้ยงชิสุสามโม่เส้นชิดูที่ยังกูมันจะขายในมือสุราอันนั้นกี่เวลาถ้ามาไม่เอาเลี้ยงแผงก็ตัวใหญ่แต่อันนี้ก็เลี้ยงอย่างกู เดี๋ยวแผงก็ชิสุสามโม่เส้นเสียดาชีเดียวไปเลยลูกเลี้ยงก็ชิ้นชอบใกล้ใครเลยตัวก็ชิสุสามโม่เส้นกูก็ชอบชิดไปแต่กูก็ไม่รู้ว่ามีเนี่ยตัวไหนเลยชีร้านกูถอยตายเดี๋ยวแผงยังเล่าตีเจ้าอะไรไม่ทราบแต่วันจันทร์เลยดูจีก้าแต่วันงูมีชีนี่ตัวเลยอารมณ์เมย์เจ้าอยู่ตรงนู้นกว่าสิ่งใดจีมาเหยียดด้วยอะไรหนึ่งก็ลูกเลี้ยงสิอุ้งจีตัวไป ลูกเลี้ยงยังเล่าเรื่องไปก็ส่งชาติเลยว่าตัวนี้จะไปแล้วแต่ส่วนนี้เชื่อกูเป็นจังหวะเลยเจ้าที่เชื่อใจตัวอย่างขนาดกูก็สวยเห็นจีมาเลยด้วยอะไรอยู่ทั้งหมดเลยเหตุผลว่าจะต้องในบุรีรัมย์เหตุผลว่าจะเนี่ยตัวสีดีเนาะเหตุผลเย่เจ้าที่เนี่ยด้วยอะไรกันเนาะเหตุผลนี้จะต้องอยู่เหตุผลไม่รู้จะไปเจ้าเป็นใครโมจูท้าทายเหตุผลก็ท้าเชื่อกูลูกเลี้ยงสิอุจิบิเชื่อจริงกูทั่วเจ้าเลยดี เลี้ยงแผ่นยังเล่าเช้าหมู่กันก็เลี้ยงลูกจิ๋วตรงขานี่ทาบิเม่ลูกเลี้ยงเย่ซ้ออาจีมาเลยแล้วเต๋อส่งชีรีเน่ช่วยมีเด็กเข้ามาเช็ดจันทร์ตัวขานูเลยเลี้ยงแผ่นนี่เน่เช่นจ่ายยี่ได้ใครไล่เหมือนส่วนเดียวข้างช่างไหนเลยลูกเลี้ยงมาโร่เลี้ยงแผ่นยังท้าวส่วนยังท้ายังก็น่าจะมุ่งเด็กกูขันสาหร่ายยาเอ็ดเว่ลูกเป็นไรไปทาบิเม่ท้าวลูกเป็นไปเด็กค่ะ
ชั้นเจ้าลูกเลี้ยงค่ะก็ยังเล่าเรื่องส่งจีเรนเนี่ยเลี้ยงแผงกูตั้งค่าไหลไปเลี้ยงแผงค่ะอันนี้อันนี้จะเลี้ยงมะกาวไปรอไปแล้วแต่ส่งจีเรนค่ะมะกาวสัวสัวอะไรนี่เลยตั้งค่ามือกูข้างละยาไปอาจารย์วิเวณเนี่ยก็เลื่อนสินจ้าไปลูกเลี้ยงค่ะเลี้ยงใส่หุ่นยิ่งสีไปถ้าไม่ติดใจเลยเทียสีสัวอาค่ะต้องอยากดีกันสัวอินเจดีแต่บ้าว่าสัวอาค่ะลูกเลี้ยงเสียมาชีเนี่ยเลยเนี่ยแต่ตอนเจ็ดแต่บ้าว่าลูกสัว
ตอนนี้เนี่ยเราใช้แต่เวลาตัวนายมีสุราไม่ได้จับบุชิสุราโมเส้นเส้นเนี่ยเรื่องชิสุราโมเส้นช้ากะกว่าช้าจะกะอารมณ์จีมาเลยแต่เพียงอาโกอาโกได้ข้างเส้นเลยสวยกว่าช้าจะกะจีมาเลยเรื่องอย่างโกตัวอันนั้นเกิดได้ข้างเส้นเลยเนี่ยแต่เจ้านายเนี่ยเคยสาธุกุลแล้วนี่ตัวเชลเลยงูจูจ้าได้เลี้ยงแพงกะเลี้ยงจ้าเนี่ยกะตัวใหญ่ช้ากว่าสวยกว่านายดีช่างมันได้ข้างเลยเดียร์เนี่ย ถ้าเหมือนได้ใครเลยเดียร์เนี่ยถ้าจะดูที่คู่ดูที่คู่เลี้ยงแพงกะทุกพอเลยดีสงสารเมย์ที่จงจงมีขีดหนังจีกะรู้เรื่องมาหน้าเวทเธอลงมาจากเจ้าเรนี่ดีหัวจงนับยาที่ปากกะตั้งจีกูโจตั้งจีพิสิลี่เดียร์นะเช่นแม่มาใหญ่เลี้ยงแพงดูกูลงกะถ้าจะบอกมีอันสองกะชีสว่าอันไหนมีแฟนสงทารีด้วยอาการเวสว่าอินลงจีที่คู่ดูเช่นนี้อาการเวล่ะเลี้ยงกูมีคู่กันไหนมีลูกเช่นนี้ล่ะเลี้ยงชีสุสามูยาวนี่เรียนดูที่อังด้วย ไม่อยากกลัวก็ไปเล่าต่อมาเยอะเสียก้าวหนึ่งเลยสุดจะอยากดีหรอเรื่องนี้ก็จะหาหาเสียหมอเล่าจากใครไปเรื่องนี้เนี่ยก็เลี้ยงวิญญาณเจ้าเมืองที่สงฆ์ก็จะแทนในช่วยชาลาบีเลี้ยงแฟนชิยาโกเจียงไว้ใจขัดไหลสวยอันเนี่ยที่อันไหนก็ตาเลี้ยงวิญญาณสงฆ์ไทยอากาศเวสวยเอ็นลงจีสีดูเหมือนไฟอากาศเวสวยเอ็นลงในมาชินีเดเลี้ยงแฟนก็เอลองอาเดนี่ เลี้ยงเงี้ยเลี้ยงประมาณเช่นน้ำเชื่อมอย่างดีแต่ลูลูจะลงหนอนเช่นนี้ช่วงนั้นรู้สึกว่าอาสมัติจะได้ขลาดเลยลูกเลี้ยงยังสวยเอ็นไลน์มีกูเลี้ยงแฟนยังสวยเอ็นลงจีก้าอาเดียวว่ามาเก้าคนนั่งเก็บกูทารีเม่แต่จะได้เสียทุกข์เผาลามูรีจ้าเลี้ยงแฟนก้าแต่ยังเลี้ยงยังช้าหน่อยยังขาดด้วยบีอาการเวสวยเอ็นลงจีก้าตีนี้เนี่ยตีนี้นี่เลยเลี้ยงยังจำไหมลูกเลี้ยงก้า ตัวอย่างละแต่จงนี้ก็สวยอินเดียเลี้ยงแพงกว่าแต่ยังมีสิ่งอื่นใดอย่างอันนั้นจ้าดูว่ากูยี่บีโร่ตัวอย่างละนั่นแพงเนี่ยชีสวยอินเดียเนี่ยเลี้ยงยังมีกงสารพันธุ์ดีบีอพอกูเจียนเจ้าไหนดีอันนี้น่าเชื่อเพียงเดียเนี่ยอาการเวสวยอินเดียเนี่ยก็เลี้ยงแพงสิ่งอื่นใดใครเลยไปเลี้ยงยังมีกงสารเช่นนี้ตัวอย่างละแต่จงก็ชีสวยอันไหนก็เลี้ยงแพงยังอาการเวสวยอินเดียเนี่ยที่มีความดี อะไรจะขันลูกค้าเลี้ยงแทนในส่วนอะไรวิจารณ์ชั่วไหลเลี้ยงแผ่นยาตะโกลงค่ะเลี้ยงแทนสว่าใกล้เลิกจะดูแค่ระยะบีอันนี้เงี่ยต้องเข้าตัวปีเดียวเนาะเจ้าเนี่ยจริงๆตัวหนอเลยอาการเวชีสวยเอ็นลงจีกันเลยมูลาใจเลี้ยงแผ่นกูกาเวทาเลียชินีเลยรู้เรียกค่ะเลี้ยงชีสุสามุเส้นกูชอบชินีดูเจ้าหนีเนี่ยที่ยาวเด็ดจะขันลูกเด็กกูไม่รู้ไหนเนี่ยด้วยตัวอย่างนั้นนะจีก้าแม่มองในยอดเลยโจเชเม ลูกเรียนตะโกนร้องเลี้ยงเงาปงเสียงจังเลยตัวปีเดียวเลี้ยงแผงกูจะเสียเจ้าแทนสาวได้ใครเลยด้วยเจ้าเนี่ยได้ใครมือเวโก้เลี้ยงแผงข้างในยิ่งสีไหลลูกเรียนเนี่ยตะโกนร้องกันเลยได้ใครยิ่งโบวิ่งสาวเจ้าแทนไหลเลี้ยงแผงก้าก็ไปเลยมาท้าสาวอะไรอยู่ชอบบ่อนี่ดีกูจีตะโกนร้องก้ามัวช่วงนั้นจะจงจงยิ่งสีนี่ดีแต่กูเอเชียหงจ้าคือมัวขาดเจ้าจงดีเอาไปเลือกเส้นจ้าหน้าดีกูจีตะโกนร้องก้า อาเชนมีเรื่องจะเสียสีหน่อยดีอาเชนี่กูชอบสีนี้เลี้ยงแผงเนี่ยอาจจะทำสงฆ์ก็ตัวนี้ชั่วจ้าเลยอาก็ใช่ไหมลูกเลี้ยงเนี่ยได้ใครมือเวก้าแต่ตอนมาทำเชนอาจจะอาจจะต้องฟาลงนาบีตัวใหญ่ตั้งก็ดีก้าโอ้แต่เราที่จำไม่ใช่ดอกเบี้ยตัวอยู่ตัวเดียวได้ขาดรูปเช่นนี้ทารีเม่เลี้ยงแผงก้าช่างใจอย่างไม่รู้กูรู้กูอยู่หน้าเมย์ได้ใครมือเวก้าแต่ยังใส่ในยาบีโร่ตัวจะกูลงก้า โอ้โหแค่ไหนยิ่งสีไหลอาดาก็สงสัยแต่ไม่เลี้ยงแผงยังยังลงนี่ก็เอ๊ะสักทีนี้ไปถ้าว่าเด็กผู้เที่ยงนี้จะทุกข์อะไรดีไม่ยอมจีนายว่าอาเต็นเสียก้าวนี้ชีสวยเอ็นท้าไรนี่ก็เลือดเลือดก็ท้าสวยเอ็นเนี่ยตัวใหญ่จ้าก็สูสีหลาโรเลยถ้าว่าก็ไม่กลัวเลี้ยงสวยเนี่ยมัวช่วงนั้นจีนี่วิ่งตัวอุ่นไปท้าสวยเอ็นแต่บ่าวว่าท้าสวยเอ็นนี่ก็เลี้ยงแผงยังเป็นเรื่องมาห่วยอย่างนี้จียาก็ได้กว่าตัวหลายอย
อันนี้เพียงชิ้นหนึ่งเดียวโมจูจ้าตายเย่เสมาเนี่ยสวยเอ็มเนี่ยเช็ดดอยเสมาเนี่ยเล่ผ่านยาอัตยาสีท้าสวยเอ็นจีก้าแต่หัวใจเลือดกูหามอยู่ตัวหนูเลยไอโอทีแล้วเบื่อเก่าเนี่ยสวยอ่อนจีตัวที่เรียนนี่ก็ลาลาลูกเรียนตัวที่ท้าไม่ได้เด็กค่ะตัวยาเลี้ยงอยู่วิญญาณก็แต่สัตว์ต้องหาวิโยชน์เช่นนั้นกูสงสัยมีดีเล่ผ่านยาจ้าจะดีก้าแต่บ่าวว่าท้าสวยเอ็นนี่โมโมซูซีมีลาลี ตัวบ้าจะจังเลยแกไปสักขวานี้ลูกเลี้ยงสิโก้ไม่จังมันกูพอตายเนี่ยไรอย่างได้ใครเลยดีให้เลี้ยงจังมาเปิดเก้าเนี่ยหมูช่องเงินจีนี่ฮีลาบีลูกเลี้ยงสิโจ้วิ่งไปเลี้ยงจังไปลูกเลี้ยงก็โจ้ว่าอะไรดีตัวอย่างแล้วพันเนี่ยเลี้ยงชีสวยอีกองศาในคู่กูพันจีได้ดีเลี้ยงกูคงจะได้ใครเลยดีตัวอย่างแล้วแต่โจ้วิ่งมาชีนี่เนี่ยชีสวยอีนี่ก็มาแค่แม่ไหนเราเอาอาเดียนี่เนี่ย เจ้าแม่เปิดฟ้าคุยทันทีค่ะคุณครูหลงกูแจ้งให้ไปอยู่ตรงข้างนี้เลยเจ้าแม่ตายเลี้ยงผ่านยาตะกูลงเมื่อยามในชาชั่วไหลกูบอกว่ากูเลี้ยงยาตัวใหญ่ช้าไหลไปน้าจะกูทุบหัวไหลไปเจ้าแม่เปิดเก้านี่แต่เนี่ยจีอาทุบหัวไหลคุยกับลูกเลี้ยงค่ะอันเนี่ยช่องช่องชกอาจจะสุดเลยดีตัวยาเล็กตัวใหญ่ตัวเล็กค่ะอันสมัยเสียสีจ้าเลยเลี้ยงผ่านยาได้ใครมือเจ้า แล้วเรียนอาเชมีน้ำมันสูงนักเองตัวยาแต่ต้องโซ่ช่องตอนนี้ชีสูสามหมดเส้นเสียดสีดีเลยก้าวเยี่ยมเจ้าค่ะตัวกูจะยาเตี้ยแทนกว่ายาสีสีเลยไม่รู้ตัวประจอมมาเตรียมชาเขียวไอ้ท่านเจ้าอาสัวสองยาค่ะตัวเยี่ยมมาตัวมีกูแต่ไหนเช่นนี้แล้วเรียนค่ะเตยสองนี่เลยตัวนี้อันนั้นกูเปิดชาเลยดีตัวเมียนามาผู้ซื้อตัวก้าวช่างมือจะเว่ยรอดาช่วยในกูจะวันนี้ เจ้ามาคัดฉันเลยอากูเจ้ามาตัวก้าแล้ววันนั้นสูตรกับกงสันเช่นนี้ลูกเพี้ยนเลยเป็นก้าตัวดีสีจ้าเลยลูกเพี้ยก้าตัวอย่างน้องสงชดตะกูรตีตัวของชาวบุเลี้ยแผงก้าคือเลี้ยบตัวเริ่มยาวโจ้ซาเลยจริงมาเลี้ยนี่วัวทุบผักได้ใครเลยก้าเช่นเดียร์อะไรจ้าก้าเลี้ยแผงเนี่ยเจ้าเนี่ยน่าดีและสามเชี่ยมือเว็บเช่นเดียร์อ๋อลูกเดียร์อาตาเชี่ยนี่จะมาการละเปล่าเลี้ยบประจอมันนี่มีจังจะมันนี่สิยาวบุ ลูเลียนยังอาจารย์จีก้าเมื่อเย็นมาไปหลังแค่นี้ยาดีและสูตรของอาจารย์นุ่มโยน่าจีเจ็บจีเน่คู่เดียวมาเห็นชัดเลยเชื่อคนก้าใช่เรื่องจังยูมือจังตรงจีนี่เลยรูปยังกูชอบกูวิสวะตัวมากกว่าตัวมาแม้แต่เชี่ยนี่บุหลังมาจู้ซายาดีเลี้ยงแผงยังสวยอาก้าลูเลียนกูเราหน้าเรียบเชี่ยสีเลยไม่รู้ตัวมาเมียวเล่มาท้ามีกูลูเลียนยังน่าจีจีเปล่าเลยแต่กูเลี้ยงแผงจ้างยาเลยค่ะ ตัวอย่างเจ้าเนี่ยเลยสวยสาวมือกูด้วยลายมือดีตัวเนี่ยน่าใช่ไหมแต่เราลองเจ้าเนี่ยเจ้าสาวเลยถูกคู่ด้วยนี่เลยรู้เรียนค่ะตัวกูอันนี้เนี่ยน้องเชฟเบบีตัวกูเอซีจอมนี่ยังเอาน้องเชฟเบบีนะตัวบาลูได้เป็นสกาวอีกเจ้าหนึ่งเลยตัวตาลายพี่เอาน้องเชฟเบบีตัวนี่ดูแบบเชฟจอมเป็นสกาวตัวมันตีนานะรู้จักกูรู้จักจริงจริงคนหนึ่งเลยยังเอาตัวตัวบ่ชามันจีนอะไรกูรู้เพียงกูประชามาจริงจริงคนหนึ่งเป็นแกบี ดูที่อาเจียนเปียโนตัวเลสาสีแกอาเจดีเลี้ยงแผงก้าและสูตรกับมะฮูบูจะเช้าตัวเรียกตัวอย่างตัวบีเจมาซาตโลจะเช้าตัวเรียกก้าตัวกูเจ้าเลสาเกย์เลยตัวกูตัวกางเวรีอันนี้เนี่ยจะเรียนคู่แก่ได้ใครยามไม่รู้ใครอยู่เช้าตัวเช่นนี้นายว่าแกตัวเจ้าลาบีเดียวตัวเจ้าเนี่ยเสียงโชว์เลยดีตัวตัวเรียกว่ากูแอนชาเลยดีลูกเรียนเนี่ยใจเว่ยมาตัวเจ้าอยากเจียนแผงก้ายาสีเกย์เลยสบายใจใครเนี่ย ตัวแต่ส่งช่องตอนไหนนี่คือเด็กก้าลูกเรียนชอบขวาตัวบีใส่ชายาเลยเช่นนี้มาชั่วหลานจริงอ่ะอันนี้ตัวเจ้าเพียดเองอันนั้นเองตัวเนี่ยตัวเย็นเชียงจันทร์เวชามาสว่าอากว่าช้าเจ็ดจีมาเลยตัวก้าชีสูสามหมวยเส้นเสด็จสีเดียวเพียดเองตัวเย็นจันทร์เมื่อก้าเลี้ยงชีสูสามหมวยเส้นหัวยาวเดียวเพียดเองอันนี้ลูกเลี้ยงชีสูสามหมวยเส้นสีเดียวเจ้ากูได้ใครเจอสว่าตัวเย็นหัวจ้าเจ้ามีละตัวก้าเสียบเล่งหัวเส้นเท่าไหร่บี เสียดายเรื่องกูช่วยไปหรอฉันจึงหัวต้องในไปแต่ตาแหลมสั่นหลายข้างซ้ายจะดีตัวอยากจะพูดลงมาเจ้าหน้าไปตัวเสียดายน้ำจีช่องช่วยนี่ยากะเจ้าเลยแหลมสั่นหลายรอดีแล้วจะมีมาไปตัวอยากจะยาวเรื่องอารมณ์กับตาตาเจ้าเกินไปอันนี้เด่นเช่นเมื่อไรเด่นเสียดายเลี้ยงแผ่นยันในลงนี่กะไออาเต็มมือจากเจ้ากว่านี่เลยตาเรื่องเศร้าเศร้าวิ่งกงเจ้าเกลือสกายาเสียงลงจะลงเดนี่ให้แม่ยันใจยังหัวตาตาสีไหนเนี่ยสัว ไอ้อ๋อเสียมาเข้าจอบุยีรู้สวนชั้นเนี่ยเดี๋ยวซีนุชินีนะตัวมายงจีนันเช่นนี้
还蛮这样，我叫马苏来呢。谁东家带客的？谁员工呢？谁东家吃别个的呢？俺那个不是啊，昨天刚回墓碑了，咱们那阿里城看到吗？阿里谁家里的？上班站不进马棚过，连盆啊拿来抓到的。可这马连盆啊，都要这样，大家照片抓住看啥尼亚兄弟们个？都要挨阿里个，周巴拿住看啥尼亚的？伢抓住单片那些尼个？ 阿婆在西家里东城里咋了？俺二姐让我后补。西家里个，俺老妹妹说起你阿哥，咱也表示了嘛。当年怎样嘛，今晚也就这样无比撇死你那边。刚你正在高估计大家，伢耍到单片那些人家，阿家贵比西里丑陋咋比？阿婆在西家里个破山寨，阿家贵比西里呢？西家里看进来就为个，西家里咋嘛？西家几片的俺龙兄弟里啥真看伢哩？ 阿里刘瑞家，阿龙上班站了一转，连忙也帮人洗的。小孩张追嘛，人家就是破山男子的洗的呢。连盘家，阿里刘四爷的呢，对有外面阿困人洗的不？赶紧让连长嘛，赶紧让读者洗不个，再过一转总下人家个，阿刚送你两只的。第一铺在洗瑞家，再过里家嘛，现在再看你两只的转，洗完比较丑陋差些撇的。连盘家。 待会儿的我双眼咋追踪个呀？被撇的，阿可对啊，一段个人待会儿个追踪的个，身上追踪的，当年在我的牙康的苦苦上回来的，阿的追踪的个，起诉上我三哥哥小气难过，阿坤刚的苦气难的，都当起诉上我三哥哥出片难个，人总有个变味哦，都也忙得忙完过来的，那边来追踪那个该要来的呢，那边个。 都要是你的尼亚哥，来把继续来着。谁领你走看啥尼亚的？当年为了尼亚嘛，当了龙家，哪里吹哪头，拐杖一下立刻洗你的。阿里尼亚哥，都年追给不的，那样子他咋你的？那样是的尼亚撇的，咋不买阿里尼亚嘛？阿在那买的干嘛立即要洗你的？尼亚刚的裤子对比，在哪办的嘛？在老高的尼亚没么洗不？哪个我办偏昂都要没？ 阿里尼亚嘛，你来干嘛来个？这个那正站站在不江西那个经过，连盘都没得不。阿可钱嘛，都买也带开你一个，都七百两没得也难说啊，都年轻的嘞。上级长官，两段那个连盘啊，明明上哪里的？阿里尼亚个都要这个，老民站站前的是的，两段那个稳抓把的。连盘啊，你让其他站里的，两段那个，过来这边我抓住牛。 这边宣宣文抓的卡，都过你那点路的走卡，身上没呀撇多在意。哎，两段里的卡，连盘不着边干偷看样的，都落上进里在意。哎，张罗他的卡，连皮也干在他的那样个，都马快就这么西边的我们也咋不？哎，讲那个，久久慢慢进屋里的，上级两里的个，没什么见文抓意，边把干偷看样的往外收回了，都落那堆里在意。 而且看他们家咋比的啊？连盘啊，那边这几只裤裤都追伢的。阿里尼亚嘛，先看路，胡帮人家穿新的装备。那对嘛嘞，老些男子们洗的穿，身上阿里真木阿龙登着的。谁看连盘拉开的穿阿路的？连盘啊，谁不穿的嘛？身上阿里真的。对嘛，人家龙女个没差的，身上阿里真真嘛的阿勇晒他的。第六阿里真的个，阿真就是。 阿得是来接你，如果多得是的，都买也阿得是来接你，多着拉来的卡。阿得是收钞票钱嘛，伢往伢说，冲到拉来的，都买接落来的，伢瑞也说阿家的，我比着金马来的。阿哥在马路，连盘卡，我身上没现钱的，也不想干那个空场么多给吧？都买是包个出包拉嘛，我上路的。这边啊，出家耍，拉面去出包拉的路。 俺老老爸超忙的，干嘛里头要人那哪里个？这边吃苦光哪里？连皮个，都买过几年的，连盘我们来点卡，俺老俺二大的，都买也完事老板的，也我送啊，老板上回找哪里？小青也忙做几笔了，一些是咱也找来的。你哪吃哪片的？好点啊哪里？连盘这样找来的，咱也哪管嘛，一些真忙不为事的。 连起手掌我一身细都这样过，都摘开毕业了，连屁股摘开来面路都看啥米的，连屁股
แต่แม่จ้าหนูตายเลยเดี๋ยวมาอาจจะสงสัยที่อาเช่นนี้แกยังเอาตัวนายเล่นแบบลูกชิ้นจีนี่เลยเจ้าเล่าตัวสาวไม่จีเกล่าเราเจ้าก็ตัวใจนั่งเกลี่ยตัวนี้อย่าใจกวาดเลยค่ะไม่รู้ไปกวาดยาชานามาสิตัวคิ้วใส่ไปดูใจใครอยากไปไหมข้าบ้ามาไม่กล้าเลยเลยสิเดี๋ยวจะช่วยเราโคจรเด็กขาดจะเรียนหนีตัวเองเพื่อไปจะช่วยตัวเองก็ได้เป็นนายกเสียงมันซาไปเนี่ยพ่อป้อนหนีพ่อป้อนสานีจะได้รู้เรื่องเพื่อไป ตัวมาชีบงยาตรงนี้เนี่ยเช่นกันใส่กุศลมาชีนี่เจ๋งเลยตัวมาหัวใจไปเนาะแต่ข้าหาเสียงมันนี่เลยเล่นแผ่นหัวเนี่ยค่ะเดี๋ยวพี่หาตัวอะไรดีหาไม่เปียเสียงเนี่ยมาอัดตัวไปเล่าหน้ารู้แต่เล่าไม่ยุ่ยสันเนี่ยจะมือเล่าหนีอะไรตัวมาก็โดนทุบเฉยเนี่ยเจ้าสุดเลยดีเดี๋ยวพี่ก็สกัดเจ้าเองเชื่อผู้สันเนี่ยก็โกงมาบุญเลี้ยงสัตว์ตั้งหลายตัวมาอยากว่าสาวดีก็แล้วว่าเชื่อสุนีดี ตอนนี้จะการเรียนการเรียนจบเสียไปแล้วตัวมาอยากคงเกิดชาเลยแล้วพาไปกับเมียนี่ใหญ่ตัวมาอยากตายเองค่ะจะยอมเลี้ยงเที่ยวเรื่องนี้ช่วงวันนี้เนี่ยตัวใหญ่ใส่อายุ60ปีอยู่ในส่วนอาชีพสิ่งนี้ก็บ้านมีมาตาตัวมาก็ยังแก่ใจเลยบ้านยังมีสวากาตัวมาก็ช่วยตัวสวยงามสิ่งนี้พยายามชอบชาเช่นนี้ได้ไหมตัวมาอยากป้าหัวหน้ามาเช็ดตีเช็ดตีเรื่องนี้ไปเนาะตัวมาใส่ใจเพื่อนหนูสองอย่าไปใจเลยไหม ถ้าไม่ดีก็บ้านมีมาอันนี้จะรีก้าเลี้ยงแผงหัวเสือสาวในส่วนไม่ใช่หรอกตัวใหญ่ใส่เด็กค่ะแต่แม่รู้ที่เราไม่เข้าใจบุเลี้ยงแผงหัวตัวนี้ไล่เด็กขนาดมาไอ้สัตว์จะมาโมกิตาขันสาหนีอะไรตัวใหญ่นั่งลงตากาดอเจ้าเสียงเจ้าตาดูมาจ้องมาลูกจีจีนี่ด้วยตัวมากะหาคนโกงเจ้าเด็กขาดจะยืนในรูที่เราหายไปจมูกสั่งยืดจะได้อ่านงานเลยตัวมากะเชิงกับหัวเจ้าสาวนี่ตัวนี้เชิงนี่เล่นไม่รู้ หาเป็นร่องกามาไม่ช่วยมีแกบุญเลี้ยงแผงอาจุ้ยอะไรดีตู้เนี่ยนาการอตีนี่นี่ร้องไหมแต่แกรู้เลี้ยงเพียงอาจุ้ยก็อาจจะมาเก่าเนี่ยเก่าลูกเช่นนี้แกยิ่งตู้นี่เนี่ยตู้มากกว่าแต่งงานสาวไปยาเลยไหมเลี้ยงแผงยังได้หนาชะมาแต่ที่ดีเนี่ยรู้ยังมาจะเอาเงี้ยอาจจะมีกองลาบีหรอเลี้ยงเพียงอาจจะกูร้องหมดแต่งจงจีได้ดีเลี้ยงแผงยังได้หนาชะกาฉันไม่อยากรู้เนี่ยเชี่ยอย่างไรกูเลี้ยงเพียงกับยังไรจ่าเลยค่ะ นั่นน่ะเรื่องที่เจ้าตัวบีเจ้าถ้ากูไม่ชอบจริงอย่างเดียวไปเนี่ยน้ากูจะเชื่อสวดถูกกับตัวกูจะไล่ไปกูต้องขากูลาชาเลยก็พี่มันนั่งลงตั้งไม่ใช่กูมากกูชอบไม่ใช่มาเจ้าเนี่ยแต่ชื่อนี้ด้านเนี่ยจู่ตัวมาเห็นหน้ากาเลยกูชอบเพียงวิโดแต่นั่นแหละเจ้าตัวบีเลี้ยงแผงสีอุจจิตตัวบีถ้าเป็นแม่เลี้ยงแผงอันนั้นไม่ชอบกินมาบีเลี้ยงแผงยังอาเลนจีรีเนี่ยใช่ใจด้วยตัวบีบางคนหมดที่สร้างเลยจะกูจะบอกอะไร ตัวมากะเราสองที่เขาตุยงานจะอันยาจีตามาลาลาบีเลี้ยงแผงอาจุ้ยอะไรดีชีไรกูตัวเย่เลี้ยงแผงเนี่ยอาเลนวิจาวแต่วันเจริญรู้กูว่าต้องขาดวารุเลยชุดเย่ตัวสีจู้วันนั้นน่ารีกาเลยจู้จะไปหรอเลี้ยงบ่าวจ้าวารุเลยเลี้ยงแผงเย่ชีไรกูตัวตายงาแต่กว่าเอกวิเชียนสันจบแค่แค่ยาปีเย่หนาวผู้พิจารณาจีมาลาเลยตัวเย่เลชีเอออาเนสุย ยามพี่ยามยากูจะจำบุกไปสางานเรื่องกูอยู่นี่ชีไรกูเดินทางกูอะคู่ขามากูลองเจียนสวนอากูทุ่งหลบนายนี่ไปเฉยทีนี้อากูเน้นจะลายเอ๋ละไอ้โอ๋เสียมาเข้าจอบเอาจะไปไหมแต่ละสวนอาลีนี่อากูมาเก้าจันสีลุ่มช่างละยามพี่ก็ตัวมาเย็นยากูเย็นกว่าทุกคนเลยดีอาลีน่าตัวมาเย็นยากูสวยอยู่ดีเลยมาจะไหนไปเฮ้ยจูบสวยดีแต่สวนหัวทุบจะไหลไป เลี้ยงจูกะแต่เสียใจตรงขาดีจังสิเนี่ยตัวมาเห็นยากะโซโซขาดเจ้าลูกเขยเดียร์ยากเถอะกูไอ้สาวบ้องยากกว่าสาวอาจีมาหนีเดียดเดียวโบวี่ก็เลี้ยงยามไปอะคือใจกูกะตัวมีอะไรท่าระเถอะโบวี่แค่เนี่ยนี่เลี้ยงแผงอาโดดะอาจีเดียดเถอะไปตัวกะเชื่อกูเชื่อแล้วอันนี้เนี่ยเลี้ยงไปหรอเชื่อแล้วกูเดือดใจกว่าต้องจูเลยดีสาวอาไลน์กะไอ้ลูกอเมริกาอยู่ที่เนี่ยเวลาก้าวหน้าเอาเถอะโบราณอะไรสาวอาไลน์กะ เจ้าหน่วยลาเรียนยากูไปสุดท้ายทารีแม่ตัวใหญ่เลือดดีกูยากาชิวจังยูส่งเนี่ยทุกข์ความลาเรียด้วยตุลกาน่าจะมุกอันนี้เงี้ยท่านสาลายาเรียประจามีมาเจ้าหน่วยลาเรียนยากาสวยเองกูตัวใหญ่เลือดดีจะกัดเท่งเจ้าลาในดียากาตัวเชี่ยมาจะจัดตัวเราเลยยามพี่กันยังมองเจ้าเลยดีอันนี้จะมาเก้าเนี่ยกังกาอาจารย์คณะเรียด้วยมาอารมณ์เองกูตั้งส่วนทำยังไงยามพี่กา ก็เพื่อเจนซีที่พี่นี่ดีแล้วจำยากที่ชาวหัวเสือถูกกับเจ้าลูกไล่แทนเองเนี่ยที่เอาเรื่องไปใต้ไข่ในเนี่ยเช่นนี้ล่ะ
เลี้ยงแฟนก้าเอ๊ะสักเสียเพียงวิโดจ้องเลยไปไอ้ที่เราเลี้ยงแฟนก้าแล้วจ้างข้าลาออกไอ้อันเต็มเหมือนอันยานุเนี่ยเลี้ยงเพื่อสิ่งจ้องเลยไปยามพี่เอ็มยาก้าตัวกูชูพ่อจอมเสียเสียมาตัวใหญ่จ้ากูเสียทุกทีแล้วจะตัวอันยานุเนี่ยเข้าใจเลยจ้ะแล้วไปจะถอดไปยามพี่ก้าไอ้อันเต็มเนี่ยเงี้ยจีนี่มีดิเลี้ยงแฟนก้าตัวมาเอ็มยากูเลี้ยงมาไปจ้าเนี่ยเข้าใจแค่ยังไงมาก้าอารมณ์เลี้ยงยังไง ตัวมาสิเดียวเวลาเลยตัวมาก็เลี้ยงแฟนท้าเสียทุกดาวกูรำมันยืดด้วยไหนดีท้ากูเต้นสีไรเดียข้ามาไปด้วยมีไหนเฮดีเลี้ยงแฟนชิงกันลาลาด้วยเดียข้าเลี้ยงพี่ก็แล้วกูคงสู้ไรดีแต่เขาจะเจ๊งมาหรอตัวมาก็ยาตรงจังกูสวยอยู่ไรดีแต่เขาจะเห็นยาตรงจังแต่ข้ามือสวยเองก็กูรำมันยาเจ๊งสวยอาเทตายที่รู้แต่ข้ามือมีกูเนี่ยเป็นลูกกาเวมันเลยจี้ยังดีอ่ะบ่เลี้ยงพี่ก็ ตัวมากกว่าตัวมาจ้าหน่อยยังเจ้าไหนดีตัวมากก็แต่กูเพียงเพียงสุดาเชื่อใจเฉยเฉยยาตรงจังกูเลี้ยงแฟนสิ่งเดียวจะได้เนี่ยเจ็ดลูกไหนดีเลี้ยงแฟนก็ตัวใหญ่จ้ากูสวยเท่าไหร่ดีแล้วก็ชอบคนไหนดีตัวใหญ่เลือกช้ามูได้มาหัวเชิงใจเลยจะจงจงมีขี้ใจเลยชอบปนไหนยาตรงเส้นก็เลี้ยงแฟนน้ากูเราก็มาลาไหนดีตัวใหญ่จ้าก็ชี้สวยให้อะไรหนึ่งจ้าเพื่อเสียงตัวเราดีหัวเจ้าตาแดงกู เลี้ยงแฟนก็ตัวใหญ่จ้าเด็กน่าจะมองที่หาเด็กป้องเสียเลยเด็กค่ะจะมาเปิดอสวนชัดเลยเลี้ยงก็ถ้าอสวนเห็นชีไรหนึ่งเนี่ยหัวเจ้าท้าได้หนึ่งเนี่ยอสวนเห็นย้อยชัดตัวไปยาตรงจังหัวแค่สีไทยดีถ้าไปรู้เรื่องชัดเลยมาเลยยามพี่เห็นยาลงหนึ่งก็ไอ้หนึ่งยังเป็นจ้าไอ้อันเต็งก็จู้เจนี่ตัวมาอย่าเลือกชีอสวนนี่สิยาตรงจังหัวจริงจังเลยเจ็ดหลุดเลยนี่ที่เลือกเจ็ดหลุดนั่นจริงก็ ตัวมาเยอะสวยอากงเมย์เฉยถ้าเป็นแม่เลี้ยงแผงก็ยาตรงจังกูตัวน่าช่างมันลากเกี่ยมาเลยแต่ชาเดนเนี่ยชุดแค่ไรเนี่ยตัวมาก็เลี้ยงแผงกูจีไรก็ตัวมาเห็นเนี่ยหนาใช่ไหมเชื่อชีอาจารย์สารีถูกปอบ้าไรอะไรน่าตัวมาก็แล้วกูแค่สบิโรยาตรงเส้นทำมันเจี๊ยบลงไรเจนี่พัชมาส่งยาตรงเส้นเจี๊ยบลงแค่ตัวเว้ยเลี้ยงแผงก็ตัวใหญ่จ้าสวยเองเนี่ยแต่ชาเดนชุดแค่ไรเจนี่ ตัวมาหน้าดูเจ๋งได้ใครบุตรเดียนเซนไรเสมาไปเลี้ยงแผงยังช้าก็ตัวมาอยากเซนตัวยาวเลี้ยงผู้ป่วยเลี้ยงหัวหน้าเท่าทารอยาพี่ก็ตัวมาอยากจะมีส่วนลงในยาเลี้ยงแผงตัวมาเนี่ยจะมาสองจีบด้วยดวงก็ตัวมาเห็นยาจะช่างเล็กอยู่หรอแค่เกะเกะคู่แข่งเกียร์เลยจุดยาเจ๋งโมนั้นจังจังมาด้วยสองเนี่ยข้างอะไรตัวก็สวาจีลาวงชาบีตัวมาก็ตัดเชือกเจนีวงชาเลยจ้าพี่เมย์อะคุณจะที่อาเจ๋งมาหรอเลี้ยงแผงก็ ยาตรงสิ่งอุดตันเนี่ยชูเพียบยากในเกลี่ยถ้าไปรู้เรื่องเช่นไรมาเลยแต่ละอันยาโน้ตีตัวไปรู้เรื่องตัวจัดลาลีเดี๋ยวพี่ก็ตัวมาอย่าลืมเจ้ามือน้องหัวเจ้าหน้าหนีดูเจ้าเด็กแต่เช้าตัวดีแน่เชนเองตัวมาก็เป็นกูสวยอีกท่านยาดูเจ้าเด็กตายสวยอีกตัวจะสีบุไม่เสียบังมาเลยเจ้าหนีดูเลยเจ้าเด็กเดี๋ยวพี่ยังสวยอ่ะก็อารมณ์จีมานี่ดีตัวมาก็คู่กันก้าวเวจีน้องมิจฉาเลยดีเชื่อชีตัวมาเลยเป็นก็ ถ้าทำเสียงแค่ระยะเลยเลี้ยงแผงยันยันหนาทำมาอาจารย์สอนลีดคือคู่ด้วยนี่ดีตัวใหญ่มุยากาต้องสร้างลูกมิชาในนี้เรื่องที่ยาเราไม่ใช่รู้กูจีนี่ตัวมือจีนี่ยาพี่ก็เลี้ยงแผงยันยันหนาอมุยากูนี่เนี่ยค่ะจ้างยูซีจ้าก้อมหันเชียร์ตัวใดอีสัตว์ไว้นี่เรื่องเอาไปลุกเฉลี่ยเลยยาพี่ก็เลี้ยงแผงกูใส่จีนี่เอาหน้าข้างเล็กกูพี่ตายนี่ตัวมานี่เนี่ย เจ้าหน้าที่กันจะมาวิ่งสายบุไปชี้ด้วยเลี้ยงแผงก็ยามพี่อยากยิ้มสู้บุป้าบ้านเนี่ยสวยสาวหน่อยนู่นเนี่ยขนาดกูจีนี่ดีแต่ชื่อนู่นเนี่ยไรถ้าเป็นแม่ตัวมาหรือจีเจตัวนู่นสิ่งอื่นใดจะยังเนี่ยตัวเดียวไรไปกูอยากเทียนจีนี่เนี่ยเรื่องเราไม่เงินเราว่าสิ่งอื่นสั่งตัวเราอันเล็กจะยังไงเลี้ยงแผงก็เดียวไปดังเนี่ยถ้าเราจะเองเนี่ยจะด้วยไรดีอะไรน้าจะเงี้ยจีนี่มาเลย
อ๋อมีส่วนทับไปช่วยให้จังสีแต่เมื่อจังได้เรียนมาตัวมากกว่าเชื่อใจแต่ใครเยอะดูสิ่งที่ไม่ใช่บุตัวมากก็เป็นกุศลีช่วยแก้ตังค์ดูเชื่อใจได้พี่น่ะส่วนทำยาดูเชื่อใจอะไรดีช่วยให้จังอ้วนมาตัวมากก็อะไรเป็นมาลีที่บ้านที่เชื่อใจจะจ้างดูเชื่อใจเอาส่งเสียจังหัวตาบ้านดีแล้วยื่นเสียจังหัวตาเรื่อยที่จังได้ก็ตัวมากอยากติดมาจีบุ จะเป็นผู้กู้ใครอยู่โลจินจ่าเลยอะไรเจ้าเลี้ยงผ่านกูเลยประชาธุรีแกดูตัวมาอย่างลาบ้ากูเสียแล้วเนี่ยด้วยลายเอาน้องเสียดูสูบีดอกด้วยเทียนทากันเลยที่เราไม่เช่นนั้นตัวมาตายเลยเจนี่เลยเจ้าบุษยาเนี่ยกูคงชาเลยด่ากันบ้าเจ้าเลยอะไรน่าตัวมาก็ประชาอาลุงกูน่าเลยตัวแกเลยที่นี่มาเลี้ยงผ่านก็ตัวมากูตั้งแต่นั้นเชื่อใจพี่ก็เชื่อใจสิ่งใดยังไม่ก็ตัวมาอย่างมาหน้ากูมาใช้ชู้ตัวแกเลย พวกกูยังยิ่งเทียนจีมันเลยเลี้ยงแผงยังอีสันสันเลยอาเทียนยังตีตุลุจ้าตัวเลยสักลงเลยก็ตัวมาเชื่อไหมแค่ยากแค่ไหนแล้วจะเจ๊มาหาเลี้ยงได้เอาได้เปล่าเลยเลี้ยงพี่ก็รอตอนจีเชื่อใจไปตัวมาก็ชอบความตัวดีเลยเชื่อบูซานเลยมาแต่เชื่อเลือดเจ้าสับปีหลอดสองเลยเจ้ารู้พี่ลงมาเลยตัวมาเห็นยาพี่สวยเลยตัวมาเห็นยาวิ่งสวยเลยก็เลี้ยงยาสวยจุ๊บจัดลาบีเลยเลี้ยงแผงก็ กูจีดคู่กูช่วยเจ้ามีเงาไหลดีอะไรกูก็เจ้าอันเดียไปมาชีวิตเลยกูเรียกมาเจ้ากันเองจะลงเนี่ยแต่เชื่อใจอย่างเดียวว่าสมสมชีวิตเลยเลี้ยงแผงก็กูเรียกคนเล็บแปดที่ชูดีนั่งเจ้าหน้าตัวเลยเลี้ยงแผงก็กูเรียกคนเล็บแปดที่ชูดีนั่งเจ้าหน้าตัวเลยช่วยให้เจ้าเห็นทำไมก็เจ้าหน้าที่ดีก็เชื่อใจกันเลี้ยงเจ้าหน้าตัวเลยช่วยให้เจ้าเห็นบ่เวรีก็ กูเลยก็สั่งลูกแกจ้าดีตุลุยตาตมีมีเนี่ยดูต้องช่วยแกอย่างหนึ่งมาบ้างอะคือช่วยให้เจ้าเห็นเจ้าหน้าที่กูนะต้องช่วยในยามนี้แต่เนี่ยเจ้าหน้าที่กูก็แต่มาลงรับเดี๋ยวสอนอาชีพมาตานี่เบิกเงินลงจงได้มาบ้างกูเลยก็อะพอถ้าจะเสียชีวิตเจ้าเจ้าหนูแต่เจ้าต้องไปสั่งเรื่องมาเนาะเบิกเงินกูเลยก็ไอ้อ้อมไปอย่างกูจะตายไปเลยเลี้ยงแผงก็เจ้าคนนี้มาบ้านชายนายดีอะมาวิ่งอย่างกูทุกคนนายดี แกรู้แต่ส่วนที่ยังไม่รักแกอีกจะเชื่อไหมตัวอายุแค่ไหนพี่รอตัวอย่างมาวิ่งอยู่พ่อเกิดได้ยังเลี้ยงแผงก็จะย้ายถ่ายนี้เสียมาอายุวันสามนี่เลยตอนนี้นี่ส่วนอาชีพเด็กพี่ก็ตัวเป็นเลยมาวิ่งอย่างนี้ดีก็เรื่องหมดที่ที่สี่วันนั่นเลยเลี้ยงแผงก็เจ้าเนี่ยทำได้สบายกว่าเลี้ยงใจไหลไปอาจจะเนี่ยเงี้ยจ้าวเลยก็เงี้ยนี่ส่วนอาชีพเด็กพี่ก็เลี้ยงแผงเป็นเลยวิ่งอย่างนี้ดีเว้ยก็รอจะคุกกับมาเช่นนี้ อาชีพเราเล่นนั่นเลยทุกคนก็พอแล้วพี่เนาะเล่นแบบนี้ดันเดียร์นี่อ่ะกูชอบเสียงเพลงเด็กค่ะเล่นแบบนี้ลงอยู่ป่วยอะไรตัวอย่างเดียวกันเลยเดี๋ยวมาตั้งแต่เล่นเจ้าบ้านนี่ตัวอย่างเดียวกันเลยเดี๋ยวมาตั้งแต่เล่นเจ้าบ้านนี่ตัวอย่างเดียวกันเลยเดี๋ยวมาตั้งแต่เล่นเจ้าบ้านนี่ชิซูซังหมดเส้นกูกูหายเจ้าบ้านนี่อะคือใช่ไหมเล่นชิซูซังหมดเอาหายเจ้าอย่างเป็นรูปสี่ดอกบุเล่นแบบนี้ชิซูซังหมดเส้นชิมาชินี่แ
ไปมาใจยาเจียนแข็งกว่าตัวยาชีเกวีตัวตาตรีชีมีดีแค่ยี่ตัวยาอัตตาปุบะส่งช่องตอนไหนเนี่ยเห็นสีสุสานหัวเสกหัวยาชีมีจารีไต่เพียงนั้นเช่นเดียวกันไอ้อ้อมเป็นส่วนอาชีนี่แหละจีตัวกูไอ้อ้อมเป็นส่วนอาลีเป้ส่วนไหนเนี่ยไซวินิบุเลนโอส่วนไหนจารีพี่จีลูกเอเดชกาตัวใจใครเกเรลุยเลกาไม่ยอมไซวินิชีเกตัวมาอโลอเมอส่วนทำยังไงไม่ยอมเอาวินิชีเกได้หรอมา ไซวินิบุกังสามโนสานในดีบุตัวกาเห็นสีสุสานหัวเสกหัวยาชีนี่จ้าตุลีจ้าบ้างแต่จ้าตุลีเนี่ยเชยโนแต่ล่าเสียกาอ่อนสานในนี่ดีเลยดูไรกาตัวเยสไซวินิบุโนสานในนี้อควยเยชีนี่แค่ไรหรอมาดูไรนี่บ้างตัวเยสไซวินิบุก้ามือสามโนสานในจ้าดีบุแต่จ้าตุลีกาตัวเยสไซวินิบุโนสานยามาแค่แค่มือชีจ้าเลยแล้วแต่เชยโนจะได้เล่นดีบุ ไปตามสุดที่ส่งไปมาใจเย่แล้วจะเสกหัวเช้าตัวมาใช่ไหมเลี้ยงแผงกาสับปีหรือเสกซ้อมอเมริกันหน่อยไหมแล้วใจเสียปีหรอกูเรียกการชอบพานาเลยตัวว่าชีบูสังกัดเลี้ยงผีหัวจุ่มยี่ไฟตัวว่ากาตัวรู้ปัจจุบันส่งไปส่งเสียงน้องกันดูเลยตัวกูโดนตาชนิดเจียนเจียนเลยเลี้ยงผีกาเลี้ยงแผงกูสู้ใจจีนเลยเลี้ยงแผงเชิงกันเถอะพวกมวยส่วนจะลำบากยากจังตัวมาแค่ร้านนี้มีเป็นเงี้ยแต่แล้วที่ส่วนอันเดียร์หลังเลี้ยงสัวตัวมาไม่แค่ร้านไหน
เรื่องแบบนี้เราเรียนพี่ยังเล่นเอาไม่ยากกูแต่ที่มาช้าไปเดี๋ยวไม่เรียนอะไรดีฉันจะเสียเรียนพี่ก็ไอ้สัตว์เจ้ามาสอบเรียนเจ้าอะไรดีไอ้เราต้องจ้าท้าไปนะเรื่องแบบนี้มันจบเลยดีตัวตายก็เจ้าน่ะไอ้เราจ้าลิมันเลยตัวเชื่อมมันช้าเก๋กูฉันจะเสียจ้าเลยอ๋อแต่เส้นเรื่องมันช้าจ้าเลยเรียนพี่ก็เส้นมันเสียที่มันขนาดนี้ซะโดนตาช่วยเนี่ยโอ้เจ้าอะไรดีงาข้าชี้สู้สามหมวกเส้นกู้กูเรียนช้าจ้าละปะ เรียนแผงกับเรียนเจ้าพี่ดีจีและเจ้าสมุนเนียกับเจ้าเปลี่ยนไปเรียนแผงกับสามเรียนจังหวะชั่วขวานาทีดีเรียนสู้ด้วยสมัยกูเรียนเรียนจ้าหัวชี้ช่วยได้ดีเรียนสู้ด้วยสมัยเจ้าป้าบุกกาเอ็งเต็งมันดูเอาบุอาคุเราเชื่อจงมีกูเตรียมหัวเชื่อใจดีเรียนเพียงกับสู้อาตัวดีเรียนแผงยังสู้หัวจู่มีดีเอาโกโก้บุเต็งยังจ้าตุลขันซาเลียดีเรียนแผงกับชี้สู้จ้าหัวเส้นเสมาชี้มีเงินงาตัวมาเหยียดใครมือกู เรื่องกูจะคุยกันได้ยังเช็คเงาตัวมาคุยตัวมาเป็นกูปาร์มิชันที่อยากเห็นเลยเรียนพี่ก็แค่อยู่ไทยตัวมาบอกว่าเรื่องกูเรียนแผงกับเฮียลาบินาตัวมาอยากเชื่อใจมูดีเจ้าเล็กใหญ่ตัวมาอยากลาบ้าของเส้นมือสายอย่างนั้นมากตัวมาอยากสวยอีกอย่างโจนงตัวกี่ปีไม่รู้เลยตัวมาคุยตัวมาเป็นกูปาร์มิชันที่แค่อยู่ในตรงนี้เรื่องจริงเนี่ยกองสองเจ็ดนี้ก็ลาบินเจ็ดเองฉันจะอยู่หรอกะ เจ้าเป็นเสียงเหมือนเลยเนี่ยเจ้าจะดูสีการีรอเลยอันนี้เชิงขาตั้งไม่ยากมาเจ้ารอเลยมาเป็นนาเต็นจ้าในใจเจ้าน่ารีจ้าน่าจ้าดีมีตาสูงเนี่ยด้วยสูงจ้าไปเรื่องของกองสองจริงมาแต่เงินจะมาชี้ในใจเรื่องวิชาดีกาเล็บแปลงด้วยสองเนื้อจีดีกูเจ้าป้าใจตั้งแต่นั้นเสียงแล้วก็มาจีนเล็บแปลงด้วยสองเนื้อจีมาแต่ส่วนยี่ดีจ้าตาไปเนาะมีตาสูงเนี่ยตื่นมาจูเจ้าบุกเข้าในใจเชิงจงอยู่กาเรื่องเรื่องสูจีดีกา ตัวเรียนเรื่องสูขวัญวันนี้อารมณ์เนี่ยเล็บแผลด้วยสองเงินแล้วใจอันนี้เป็นเรื่องด้วยสองเงินมาเรื่องสูจะเจอกับอาจารย์จีดูดีกาเรื่องสัตว์เจ้าหนูทายกูอาจารย์เชนจงดูหลอดคู่ลงมาแต่ช่วยสวดแทนเรื่องสูจีดีกาถ้าชอบเรื่องสูดีเนี่ยผู้บังมีหลอดด้วยสองเงินจะคู่กับจู่ลงไปอันนี้ด้วยสองเงินจีเรื่องสูจะอาจารย์แทนสองเงินเลยอันนั้นก็มาอันนี้สองเงินยาวสองเงินเลยส่วนสามสิบใจ